ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ถูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ถูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้า เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศครอบคลุมไปเถิงสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา วัดปากตางเจริญ อำเภอดอยหล่อ ในเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม วันนี้ท่านอาจ๋ารย์ได้มีภาระ มีธุระ มีกิจของสงฆ์ตี้จะต้องไปปฏิบัติหน้าตี้ ซึ่งปัจจุบันนี้ท่านอาจ๋ารย์ได้ฮับมอบภาระธุระตางศาสนาตางคณะสงฆ์ เป๋นเลขาเจ้าคณะอำเภอ เป๋นรองเจ้าคณะอำเภอดอยหล่อ ปฏิบัติหน้าตี้เป๋นผู้ประสานงานโครงก๋านสร้างพุทธมณฑลของจังหวัดเจียงใหม่ ตี้อำเภอดอยหล่อตวย โอ้ งานหลายหน้าหลายด้านหลายประก๋านศรัทธา นอกจากนั้นก็ยังมีงานของเปื้อนสหธรรมิกสหพรหมจารี วันนี้ท่านอาจ๋ารย์ก็เดินทางไปตี้อำเภอแม่แจ่มเน่อ ศรัทธาปี้น้องตางแม่แจ่มตี้ฟังรายก๋านอยู่ แม่พรพันธ์ โยมแม่ตี้เตรียมว่อมไว้หื้ออาตมา ตะวาเลือกสีแล้ว มีสีเหลืองกับสีกลักเข้ม เอาสีกลักเข้ม โยมแม่จะฝากมาหื้อก็ฝากครูบาอาจ๋ารย์มาได้เลยเน่ออี่แม่ วันนี้ครูบาอาจ๋ารย์ ขณะนี้ก็เดินทางไปน่าจะใก้จะเถิงแล้วเนาะ ท่านพระครูอภิวัฒนวิกรม และท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ท่านพระครูสุเมธธรรมเสวี และอีกหลายรูปหลายองค์ ได้ปากั๋นเดินทางไปร่วมงาน คงจะเป๋นงานเจริญพระพุทธมนต์ พิธีอะหยังสักอย่างนึ่งเนาะ ของท่านอาจ๋ารย์บดินทร์ ทีแรกอาตมาภาพก็ว่าจะเดินทางติดต๋ามครูบาอาจ๋ารย์ไปตวย ไปดูงานของท่านอาจ๋ารย์บดินทร์ ตี้แม่แจ่ม เปิ้นจะมีงานตี้สำคัญสำคัญ มีกิจกรรมอะหยังตี้มี เปิ้นเรียกว่ามีก๋านแสดง มีอะหยังตี้เป๋นรูปแบบ เป๋นรูปแบบตี้น่าดู น่าชม น่าศึกษา ทุกครั้งตี้ไปก็ได้ความฮู้ใหม่ๆ เนาะ ในกิจก๋านตี้ท่านอาจ๋ารย์บดินทร์ได้ทำ แต่วันนี้อาตมาภาพต้องอยู่ตี้ลำปาง เนื่องจากว่ามีงานตี้ศรัทธาญาติโยมได้นิมนต์ตวยเนาะ งานขึ้นบ้านใหม่ แล้วก็วันพรุ่งนี้เป๋นงาน ฌาปนกิจศพของน้าเขยของอาตมาภาพ ถ้าไปตี้แม่แจ่มก็กลับมาบ่ตันแน่นอนศรัทธา ระยะทางจากแม่แจ่มมาเถิงลำปางก็ โอ้ เอาก๋านอยู่ปอสมควร ต้องเดินทางไก๋ ก็เลยบ่ได้เดินทางไปกับคณะของครูบาอาจ๋ารย์ ก็เลยได้นั่งจัดรายก๋านแตนเนาะ ส่งครูบาอาจ๋ารย์เดินทางหื้อปลอดภัยไปเถิงแม่แจ่มด้วยความปลอดภัย ศรัทธาสาธุชนเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันนี้ปบปะกั๋นวันตี้ 29 เดือนมีนา ศักราชพระพุทธาได้ 2567 พระวรรษา เดือนมีนาจะหมดเดือนแหมแล้ว 29 30 31 อีก 2 วัน อี่ป้ออี่แม่ วันคืนล่วงไป ล่วงไป บัดนี้เฮาตังหลายทำอะไรอยู่ พระพุทธองค์ทรงเตือนภิกษุตังหลาย ทรงเตือนสาวกตังหลาย เถิงเรื่องก๋านปฏิบัติเนาะ ก๋านทำหน้าตี้ของความเป๋นมนุษย์ ถ้าเฮายังบ่สิ้นสุดวัฏฏะสงสารเตื้อ ยังเวียนว่ายต๋ายเกิดเตื้อ ก็ยังเวียนว่ายต๋ายเกิดอยู่ ก็ต้องสั่งสมอบรมตนอยู่ในแนวทางตี้จะทำหื้อเฮามีตุ๊กข์น้อยนะ มีตุ๊กข์น้อย ตุ๊กข์ตี้เกิดจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาต่างๆ ตุ๊กข์เพราะกิเลสตัณหาตังหลาย ซึ่งสิ่งเหล่านี้ ความตุ๊กข์นี้มาจากไหน ก็มาจากตั๋ว ศรัทธาญาติโยม วันก่อนอาตมาได้อู้เถิงเรื่องความตุ๊กข์ตี้เกิดจากความเจ็บความป่วย เจ็บป่วยเมื่อยไข้ตุ๊กข์สังขารตังหลาย ก็มีศรัทธาญาติโยมโทรมาหลังไมค์ โอ้ ต้านอาจ๋ารย์อู้วันนี้จับใจ๋เถิงใจ๋แต๊เอละ บางคนก็โทรมาเชียร์ บางคนก็โทรมาอู้ว่า เออ มันตึงแต๊นาต้านอาจ๋ารย์ บ่าเดี่ยวนี้จ๋ำเป๋นต้อง ทุกวันนี้เวลาไปโรงพยาบาลก็เหมือนกับไปศึกษาดูงาน บางคนเปิ้นบ่เกยเจ็บเกยป่วยมาเลย ศรัทธาญาติโยม บ่ฮู้ว่าโรงพยาบาลเป๋นอย่างใด อยู่ตี้ไหน บ่ฮู้จะไปโรงพยาบาล แต่ว่ามาอายุนักขึ้นเนี่ย โอ้ ได้ไปโรงพยาบาล หมอนัดทุกเดือน บางคนเป๋นโรคภัยไข้เจ็บตี้ต้องไปหาหมออย่างต่อเนื่อง มีก๋านนัดไปหาตี้โรงพยาบาล หมอติดต๋ามไปตี้บ้าน หมอตี้บ้านก็คือ อสม. คอยมาติดต่อสอบถามตลอด เช็คตลอดนะ เออ บ่าเดี่ยวนี้วงก๋านแพทย์ คุณหมอ คุณพยาบาลตังหลาย เปิ้นก็มีหน่วยงานและองค์กรต่างๆ จ้วยสนับสนุนเนาะ ตี้อยู่ใก้ชิดประชาชน ปี้น้องหมู่เฮานักตี้สุดก็คือ อสม. อสม. นี้ก็เป๋นจิตอาสา อาสาสมัครดูแลด้านก๋านสาธารณสุขในหมู่บ้านชุมชน ศรัทธา อสม. นั้นเปิ้นบ่ได้เฮียนหมอมา แต่ว่าไปอบรมเป๋นครั้งเป๋นคราว เต้าตี้จ๋ำเป๋นจะต้องมีความฮู้ในด้านนั้นๆ ในเรื่องนั้นๆ คุณหมอก็ฮ้องไปอบรม ฮ้องอบรม อสม. นี่จะคัดกรองโรคเบื้องต้น โรคเบื้องต้นตี้จะต้องอาศัย อสม. คัดกรองก็คือความดันกา หยังกาหมู่เนี้ย ศรัทธา ตรวจหาเชื้อโรคต่างๆ เป๋นหน่วยแนวหน้า ถ้าจะเปรียบไปแล้วก็เหมือนกับ ตชด. ตำรวจตระเวนชายแดน คอยเป๋นด่านหน้าในก๋านตี้จะคัดกรองโรคก่อนตี้จะส่งมือไปเถิงมือคุณหมอ เออ บางคนก็บ่เกยได้ไปหาหมอเลย คนเฒ่าคนแก่บางคน แม่หม่อนอาตมาภาพอายุ 80 ป๋าย ศรัทธาญาติโยม ต๋อนนั้นไปหาหมอต๋อน 80 ป๋าย ต่อมา เออ เปิ้นก็บ่ค่อยเป๋นหยังแน่ ตี้ไปหาหมอ โอ้ เปิ้นว่า เปิ้นบอกว่าโฮงพยาบาลนี่ โอ้ มาบ่กึ๊ดว่ามันจะมีคนนักคนหลายอย่างอี้เนาะ คนหยังมาอยู่ตี้โฮงบาลนักหลายแต๊ว่าอี้นะ เปิ้นบ่เกยไป คนตี้เกยไปก็ โอ้ วันนี้ยังบ่นักนะหม่อน กู้เตื้อนักกว่านี้ก่อนว่า โอ้ กว่าจะได้ตรวจได้หยัง แม่หม่อนว่า เฮ้อ ข้าตึงมาแหมแต๊อี้ลอ รถเมารถก็เมา ไปปอมารอหมอเมินแหมอี้นะ โอ้ เป๋นต๋าดีเอ็นดูเปิ้น ศรัทธา เฮ้อ พอกลับไปเปิ้นก็มาตรวจมานี่ฮักษาเปิ้นหายแล้ว เปิ้นก็บ่ได้กลับเข้ามาแหม จ๋นอายุปอจะร้อยอะ ปอจะร้อยน่ะ ก็ได้เปิ้นอันประตู๋หนีบมือ ก็เข้าอันโฮงพยาบาลแหมครั้ง เพราะประตู๋หนีบมือนั่นน่ะนะ อันเป๋นว่าเปิ้นอายุนักแล้วหลงๆ ลืมๆ เนาะ เอามือนึ่ง ก๋ำประตู๋อยู่ แล้วเอามือนึ่งปิด เอามือนึ่งปิด แล้วก็มันบ่ฮู้สึกอย่างใด บ่ฮู้ว่า โอ้ อัน โอ้ เผียจะเดินออกมาเด้อ โอ้ มืออันนี้มาติดประตู๋อยู่อะ ศรัทธา โอ้ อินดูตะ คนตี้มาปะใส่นี่เขาหันเลือดไหลเลอะไหลเหลิ่งตี้อันประตู๋ ไหลย้อยเต๋มประตู๋นั่นน่ะ เขาเอาของไปส่ง เขาก็ถามว่า ม่อนเป๋นหยัง เป๋นหยังลูก อี้วะ โอ้ ผ่อมือเนี่ยเลือดย้อยปดๆ อะ คนเฒ่าเนาะ เปิ้นบ่ฮู้สึกเจ็บเลย อี้วะ ศรัทธา โอ้ ไปหันเปิ้นเป๋นแผลอย่างอั้นก็ปาไปหาหมอ อีกครั้งนึ่งตี้ปาไป เปิ้นไปหาหมอ สองครั้งอะ ศรัทธา ปาแม่ม่อนไปหาหมอนะ เออ เป๋นมีบุญนักหนา บ่มีโอกาสได้ไปหาหมอมัน ศรัทธา เมื่อวานตะวานี้ได้อู้จ๋าเนาะ ในช่วงภาคบ่ายอู้เกี่ยวกับเรื่องความเจ็บเป๋นเย็นอุ่นของคนตังหลายของเฮา บ่าเดี่ยวโรคภัยไข้เจ็บมันนักนะ เฮาตี้บ่เป๋นหยังเตื้อก็บ่ใจ้ว่าบ่เป๋นนะ ศรัทธา ในร่างก๋ายของเฮานี่มันมีสภะโรคตี้มันยังบ่แสดงอาก๋านกำเตื้อนะ ถ้าร่างก๋ายเฮาแข็งแรง ภูมิต้านทานของเฮาดี เชื้อโรคต่างๆ ตี้มันฝังตั๋วอยู่ในร่างก๋าย มันก็บ่สามารถจะรังแกหรือว่าทำร้ายทำลายเฮาได้ แต่วันใดตี้เฮาอ่อนแอ มาแล้ว วันใดตี้เฮาอ่อนแอ เปิ้นตี้เปิ้นว่าผีซ้ำดำพลอยนะ โรคภัยไข้เจ็บตังหลายต่างๆ ตี้มันอยู่ในร่างก๋ายก็มาเบียดเบียน โอ้ บางคนไปหาหมอ ไปหาหมออันไปตรวจหยัง เต้าหลายโรคอาจ๋ารย์ว่า นับหื้อฟังเป๋น 10 โรค ศรัทธา ก็มีนะ ลักษณะอย่างอี้นะ เปิ้นเถิงว่าถ้าเมื่อใดร่างก๋ายของเฮาอ่อนแอ โรคภัยไข้เจ็บต่างๆ ตี้มันอยู่ในร่างก๋ายมันก็แสดงตั๋วหื้อเฮาได้หัน เพราะฉะนั้น เฮาตังหลายเมื่ออายุนักขึ้นต้องบ่ประมาท ต้องคอยตรวจคอยเช็คร่างก๋ายเป๋นประจ๋ำ บ่าเดี่ยวนี้วิทยาก๋านตางก๋านแพทย์เปิ้นเจริญ ไปเจาะเลือด ไปตรวจหาไขมันในเลือด ไขมันมันนักก่อ อะหยังก่อเนี่ย ศรัทธา เปิ้นจะหันชัด ถ้าไขมันเลวมันนัก มันจะมีไขมันดีกับไขมันเลว ไขมันส่วนตี้ดีก็เป๋นประโยชน์ในก๋านทำหื้อร่างก๋ายของเฮานั้นกระปรี้กระเปร่า ใจ๊ประโยชน์ได้หลายอย่าง ไขมันดี ส่วนไขมันเลวนั้นก็คือบ่ดี มันเลวมันบ่ดี มันจะไปอุดตันกับเส้นเลือดกับหลอดเลือดอะหยังต่างๆ ของเฮา ศรัทธา โรคภัยไข้เจ็บนะ ตี้เกิดขึ้นเพราะไขมันอุดตันนี่มีหลายอย่างนะ ศรัทธา หัวใจ๋ขาดเลือด ก็เกิดจากก๋านตี้ไขมันมันไปทักอยู่ในเลือดตี้จะไปเลี้ยงหัวใจ๋ เพราะไขมันมันไปทักอยู่ เลือดก็ไปเลี้ยงหัวใจ๋บ่ได้ พอเลือดไปเลี้ยงหัวใจ๋บ่ได้ หัวใจ๋ก็ทำงาน คือถ้าไปเลี้ยงหัวใจ๋ได้น้อยเนาะ หัวใจ๋ก็เหนื่อยในก๋านตี้จะฟอกเลือดอย่างต่างๆ ถ้าไปเลี้ยงหัวใจ๋บ่ได้เลย นั่นก็คือต๋าย เป๋นหัวใจ๋วาย บางคนอาจจะบ่วายอย่างอั้น แต่บางคนนี่เถิงกับเส้นเลือดแตกไปเลย เส้นเลือดแตกเป๋นอัมพฤกษ์อัมพาต เถิงแก่ชีวิต ก็มีเยอะในช่วงตี้ผ่านมาเนาะ ได้มีญาติปี้น้องคนฮู้จักหลายๆ คนตี้เป๋นเกี่ยวกับเส้นเลือดในสมอง ในหัวใจ๋ ตีบตันอย่างต่างๆ เนี่ย ศรัทธา ก็เป๋นกั๋นเยอะเนาะ โรคภัยไข้เจ็บบ่าเดี่ยวก็เกิดจากสิ่งหมู่เนี้ย ศรัทธา ก๋านกิ๋น อาหารก๋านกิ๋นต่างๆ แล้วก็บางคนเนี่ย บ่ค่อยได้ไปหาหมดหาหมอ มีอาก๋านอย่างเล็กๆ น้อยๆ บ่ค่อยไป เอ๊ะ เกิดอาก๋านอ่อนเพลีย มันฮู้สึกหายใจ๋หอบ หายใจ๋เหนื่อย อ่อนง่ายเนี่ย เป๋นก๋านแสดงอาก๋านของโรคหลายอย่างตวยกั๋น โดยเฉพาะอย่างตี้บอกโรคหัวใจ๋หอบหืดอย่างหมู่นี้ตี้มันเกิด ถ้ามันเกิดอาก๋านผิดปกติอย่างใดอย่างนึ่งนั้น เฮาจะต้องไปคอยเช็คผ่อละ ศรัทธา ไปเช็ค ไปหาหมอหื้อเปิ้นเช็คผ่อแต่เบื้องต้น ถ้าเฮาบ่ไปเช็คแต่เบื้องต้น พอมีก๋าน มันมีอาก๋านหนักขึ้น หนักขึ้น ศรัทธา อย่างตี้ว่าเนี่ย โรคหัวใจ๋มันแสดงโดยก๋านตี้บางครั้งหน้ามืดกา บางครั้งหายใจ๋ติดขัดกาเนี่ย เป๋นอาก๋านเบื้องต้นตี้แสดงออกละ เฮาจะไปนิ่งเฉย นิ่งนอนใจ๋บ่ได้ ต้องไปหื้อหมอเปิ้นเช็คเปิ้นผ่อ หมอระบบทางเดินหัวใจ๋ และทางเดินของเส้นเลือด หลอดเลือดต่างๆ ถ้าเปิ้นเช็คผ่อแล้ว โอ้ มันมีหยังก็สบายไป ถ้าเช็คผ่อแล้ว โอ้ อาก๋านบ่ดี หมอเปิ้นก็จะตรวจละเอียดไป บ่าเดี่ยวนี้มีก๋านเอกซเรย์คอมพิวเตอร์เอย เอกซเรย์เรื่องของ สแกนนะ สะปะสะเปด ศรัทธา เทคโนโลยีตี้มาใหม่เนี่ย สามารถหันเลย อย่างสแกนหัวใจ๋ เช็คก๋านไหลเวียนของเลือดในหัวใจ๋ ดูว่าเส้นเลือดเส้นใดมันตีบ มันบาง มันอะหยังต่างๆ นี่เปิ้นสามารถผ่อหันโดยเทคโนโลยีต๋าวิเศษ ก๋านสแกน หรือว่าก๋านเอกซเรย์ต่างๆ เฮาก็จะได้หันแต่เบื้องต้น แล้วก็บ่าเดี่ยวนี้วิทยาก๋านมันเจริญนะ ศรัทธา เส้นเลือดมันอุดตันกา เปิ้นก็บางเตื้อก็บายพาสนะ บายพาสต่อเส้นเลือดแหมใหม่ บางเตื้อก็ใจ๊วิธีก๋านขยายนะ เปิ้นมีอัน โอ้ เปิ้นก็เก่งแต๊นะ อู้เถิงเนี่ย ศรัทธา ผ่าตัดเส้นเลือด แล้วก็สามารถเอาอันลวดสปริงเข้าไปอยู่ตังในเนี่ย สปริงไปขยายหลอดเลือดหื้อมันเดินดีอะ โอ้ ก็เป๋นตี้น่าอัศจรรย์ บางเตื้อก็ไปเอาเส้นเลือดจากอวัยวะในร่างก๋ายของเฮาจุดอื่นตี้บ่ปอสำคัญ เอามาต่อ เอามาแตน มาแตนเส้นเลือดตี้มันตีบมันตันน่ะ ตี้จะไหลเวียนไปสู่หัวใจ๋ก็ดี สู่ส่วนประสาทตี้สำคัญสำคัญก็ดี อันนี้วิทยาก๋านสมัยนี้เจริญก้าวหน้า ศรัทธา คนเฮาทุกคนเกิดมาแล้วมันหลีกบ่ป๊น เมื่อเฮาแก่ตั๋วขึ้นมา ความเจ็บความป่วยมันก็มาหา บ่ต้องเถิงแก่ตั๋วก็ได้ บ่าเดี่ยวนี้เด็กๆ บางคนนี่เป๋นโรคเบาหวานตั้งแต่น้อยนะ ศรัทธา เป๋นโรคเบาหวาน เป๋นโรคหัวใจ๋ตั้งแต่น้อยๆ มีหลายนะ ตี้อาตมาเกยฮู้เกยหันมานี่ โอ้ มีละอ่อนอยู่เยอะ เข้าไปดูในสถิติก๋านฮักษา เฮาว่า โอ้ คนเป๋นเบาหวานบ่าก่อนอายุ 50 ขึ้นไป 60 บ่าเดี่ยวนี้อายุ 3-4 ขวบเป๋นโรคเบาหวานเนี่ย ศรัทธา เกิดจากกรรมพันธุ์ พันธุกรรมของเปิ้นตวย แล้วก็เกิดจากก๋านบริโภคอาหารตี้มันมีส่วนไปกระตุ้นในเรื่องของก๋านทำหื้อเกิดเป๋นโรคเบาหวานในเด็ก บ่าเดี่ยวนี้โรคเบาหวานนี่ขยับอายุขึ้นมา เป๋นบ่ใจ้ว่า 50-60 แล้วนะ ศรัทธา ประมาณ 11-12 ขวบนี่ก็เป๋นโรคเบาหวานกั๋น ค่าเฉลี่ยเป๋นอย่างอี้ เพราะอะหยัง เพราะก๋านบริโภคของเด็กๆ ลูกหลานของเฮาไปผ่อเต๊อะ บ่าเดี่ยวกิ๋นข้าวหนมข้าวต้ม ข้าวหนมข้าวเหนียว มันมีน้ำต๋าลตึงนั้นนะ อยู่ในของตี้ละอ่อนเขากิ๋นนะ ศรัทธา ไปผ่อแทบจะบ่มีหยังเลยตี้บ่เกี่ยวกับน้ำต๋าล แล้วละอ่อนปัจจุบันนี้มักจะบ่ชอบกิ๋นผลไม้ ผลไม้ทั่วไปนี่เด็กๆ มันบ่ค่อยสนใจ๋นะ มักจะต้องไปกิ๋นผลไม้ตี้มันปรุงแต่งไปแช่อิ่มก้า อะหยังก้า ส่วนใหญ่จะเป๋นอะหยังเชิงหวานๆ บางคนนี่กิ๋นของกรุบกรับกรุบกรอบหยังต่างๆ น้ำโค้ก น้ำอัดลม ซึ่งป้อแม่บางคนนี่บ่ห้ามปรามลูก ลูกใค่กิ๋นหยังซื้อหื้อหมดเนี่ย น้ำอัดลมก้า อะหยังก้าต่างๆ นี่ ศรัทธา บ่มีคุณค่าตางอาหารใดๆ ทั้งสิ้นต่อเด็กๆ มีแต่โต้ษ มีแต่ภัย เด็กกิ๋นดื่มเข้าไปเยอะแล้ว เป๋นน้ำต๋าลในเลือดตี้บ่ต้องก๋านนั่นสูงนั่น เป๋นกรดเอย เป๋นอะไรเอยเนี่ย บางคน เด็กบางคนเนี่ยเป๋นโรคกระเพาะตั้งแต่น้อย เนื่องจากว่ากิ๋นของพวกนี้ กระเพาะอาหารของเด็กๆ มันบ่ได้แข็งแรงเตื้อ ศรัทธา พอกิ๋นของตี้มันเป๋นกรดอะหยังเข้าไปเยอะๆ มันก็เป๋นอันตรายต่อสุขภาพเขา ก็ต้องระมัดระวังตั้งแต่น้อยเลย มีลูกมีเต้า มีลูกมีหลาน จะไปต๋ามใจ๋เขาขนาดนักในเรื่องของก๋านกิ๋น เขาจะเอาหยัง เขาจะกิ๋นหยังหื้อหมดนะ บ่าเดี่ยวนี้ของมันล่อหูล่อต๋า ข้าวหนมตี้ละอ่อนขบเคี้ยวนี่เขาโฆษณาอย่า ศรัทธา ความจริงมันจะลำบ่ลำบ่ฮู้ แต่โฆษณามันตึงบอกลำหมดหรอ มันหันดาราน้อยๆ เด็กตั๋วน้อยๆ ในโฆษณาน่ะกิ๋นนะ เออ ก็อยากกิ๋นอย่างเปิ้นเนี่ย ของนี้ก็มีขายในห้างสรรพสินค้ากา ร้านค้าตี้เป๋นเซเว่น เซเว่น เดี๋ยวนี้ละอ่อนนี่ กิ๋นข้าวก็ต้องเข้าเซเว่นเนี่ย ศรัทธา ข้าวตี้ป้อแม่เยียะหื้อกิ๋นบ่ใค่กิ๋นละ ไปกิ๋นอาหารในเซเว่นกั๋นไปเสียส่วนใหญ่ ถูกก๋านโฆษณาชวนเชื่อชักชวนหื้อไป ขนมเข้าเซเว่นไปปุ๊บเนี่ยมันอย่างเดียวอะ ศรัทธา ข้าวหนมเอย อะหยังเอย น้ำดื่ม น้ำอัดลมหยัง โอ้ หอบมาเป๋นปุ๊กเป๋นขวะ ซึ่งทั้งหมดทั้งมวลนั้นมาเช็คขออาหารตี้มีประโยชน์ต่อสุขภาพแทบจะบ่มีเลย เป๋นอาหารตี้ไปทำลายสุขภาพทั้งนั้น ก็เลยทำหื้อเป๋นผลตี้ละอ่อน ณ ปัจจุบันนี้มีโรคภัยไข้เจ็บเบียดเบียน เบียดเบียนเร็วกว่าคนในยุคสมัยก่อน คนยุคสมัยก่อน โอ้ บ่ค่อยได้ยินอะ ละอ่อนเป๋นโรคเบาหวานนี่กานี่นะ ศรัทธา บ่ค่อยได้ยิน แต่ปัจจุบันนี้มีแล้ว มีแล้วนะ มีแล้วก็คือโรคเบาหวานนี่ ตางโรงเรียนนี่เปิ้นหื้อตรวจเช็คเลยนะ โรงเรียนใหญ่ๆ กาโรงเรียนอะหยังต่างๆ ตี้เปิ้นระมัดระวังเรื่องสุขภาพ เปิ้นมีก๋านตรวจสุขภาพอยู่ เกี่ยวกับโรคเบาหวาน ก๋านกิ๋นหวาน ก๋านกิ๋นขนมของเด็กๆ บางตี้บางแห่ง เปิ้นห้ามขายขนมพวกนี้ในโรงเรียนเลย เพราะมันมีสารปรุงแต่ง แต่งกลิ่น แต่งสีอะหยัง สารเพิ่มรสชาติต่างๆ เยอะ แล้วสารพวกนี้มันเป๋นอันตรายต่อพัฒนาการของเด็กเนาะ แต่ว่าก็ได้อู้ไปเถิงเรื่องเหล่านี้ ศรัทธา เฮาตังหลายนะ ความเจ็บความปวดตังหลาย พระพุทธองค์ พระองค์ทรงตรัสว่า โรคะนิทธัง ปะพังคุณัง โรคะนิทธังก็แปลว่าเรือนของโรค เรือนของโรค ปะพังคุณังก็แปลว่าร่างกายอันเปื่อยเน่าเป๋นธรรมดานี้ ร่างกายของเฮานี้เป๋นเรือนแห่งโรค โรคเข้ามาอาศัยอยู่ โรคสัพพะโรคเข้ามาอาศัย ศรัทธา เอาง่ายๆ ตี้หันชัดในกาพยาธิต่างๆ ตี้อยู่ในต๊องในไส้ของเฮานี่ มันก็ยัง เปิ้นบอกว่าพยาธิต่างๆ ตี้อยู่ในร่างกายนี่หลายพันชนิดนะ ศรัทธา ตี้เป๋นอันตรายก็มีนะ บางคนนี่เป๋นพยาธิจ๋นตั๋วต๋ายก็มีนะ ศรัทธา พยาธิตี้มันชอนไชเข้าไปในร่างกาย เข้าไปในระบบประสาทอย่างต่างๆ ก็มี ในสมัยก่อนจะมีเยอะเนาะ พยาธิตั๋วตืด พยาธิแส้ม้า พยาธิอะหยังหมู่นี้ ตี้เฮา เกิดจากก๋านตี้มันเข้าไปในร่างกายโดยหลายๆ วิธี โดยก๋านกิ๋นก็มี โดยเข้าไปในร่างกายต่างๆ ตี้มีแผลก้าอะหยังก้าเนี่ย ศรัทธา เชื้อของพยาธิต่างๆ เข้าไป แล้วก็ไวรัสต่างๆ ตี้เข้าไปในร่างกาย ตี้เฮาฉีดเชื้อเข้าไปในร่างกาย นั่นก็คือเชื้อไวรัส เข้าไปในร่างกาย เพื่อจะหื้อร่างกายของเฮาสร้างภูมิคุ้มกั๋นขึ้นมาต่อสู้ ไว้ เฮาตั้งแต่น้อยมาเปิ้นก็ฉีดละ ศรัทธา ฉีดวัคซีนโรคนั้นโรคนี้เข้าไปน่ะ นั้นเปิ้นเอาเชื้อโรคฉีดเข้าไปในร่างกายของเฮาลอ ฉีดเข้าไป ร่างกายของเฮาแข็งแรงน่ะ มันก็ไปต่อต้านโรคนั้น โรคตี้เข้าไปในร่างกาย สร้างภูมิคุ้มกั๋น พอโรคนี้เข้ามาโจมตี๋เฮา เฮามีภูมิคุ้มกั๋นแล้วก็สามารถชนะมันได้ ภูมิคุ้มกั๋นก็เหมือนกับทหารนะ ทหารตี้คอยปกป้องร่างกายของเฮา จ๋ำเป๋นจะต้องมีทหารคอยปกป้องร่างกาย โรคภัยไข้เจ็บตี้อยู่ตังในร่างกายของเฮานี่เป๋นเชื้อโรคต่างๆ นี่มีหลายอย่าง ศรัทธาญาติโยม แม้กระทั่งโรคมะเร็ง เปิ้นบอกว่ามันบ่ได้มาจากตี้อื่น มันอยู่ในร่างกายของเฮาเนี่ย มันเป๋นเซลล์ตี้อยู่ในร่างกาย ถ้าเป๋นเซลล์อยู่ในร่างกาย ถ้ามันได้ฮับอาหาร ได้ฮับอาหารเหมือนกับต้นไม้น่ะ ศรัทธา มีคนถามว่า ก้าฝากต้นบะยมมันมาจากไหน มันก็อยู่ตี้ต้นบะยมนั่นแหละ ตี้มันเป๋นก้าฝากได้เพราะอะหยัง เพราะว่ามัน เชื้อก้าฝากตี้อยู่ในตั๋วเนี่ย มันสามารถเติบโตได้ เพราะว่ามันมีเหตุปัจจัยสมบูรณ์ มันก็เลยเติบโต อย่างร่างกายของเฮานี่มันมีเชื้อโรคอยู่แล้ว ถ้ามีอาหารไปหล่อเลี้ยงมัน อย่างว่าโรคมะเร็งตี้อาตมาว่านะ ตางก๋านแพทย์เปิ้นบอกว่าร่างกายของเฮาเนี่ย ถ้ามันได้ฮับอาหาร ได้ฮับอะหยังต่างๆ ตี้ทำหื้อมันก่อตั๋วได้นะ ก่อตั๋วได้ อย่างโรคมะเร็งก็คือเซลล์มะเร็งเนี่ยมันอยู่ในร่างกาย ถ้ามันอยู่ในร่างกาย ถ้ามันได้ฮับเชื้อ ได้ฮับเชื้อ หรือว่าร่างกายของเฮาไปมีภูมิคุ้มกั๋นส่วนนั้นอ่อน หรือว่าไปเติมสารเคมีลงไปในร่างกาย อย่างคนตี้เปิ้นดื่มสุราเยอะๆ ก็ดี สูบบุหรี่เยอะๆ ก็ดี ไปทำลายตับ ไปทำลายอะหยังต่างๆ เนี่ย พอตับถูกทำลาย เชื้อมะเร็งตี้อยู่ตังในมันก็เข้าไปจับเซลล์ตี้ถูกทำลายนั้น ปรากฏว่าบุหรี่ก็ดี เหล้าก็ดีนี่ มันเป๋นอาหารชั้นดีของมะเร็ง ศรัทธา มันก็เลยแผ่ขยาย ขยายอาณาเขตของมัน จากตับดีๆ ก็ก๋ายเป๋นตับตี้แข็ง จากระบบต่างๆ ตี้ดีๆ อยู่ ถ้ามีก้อนเนื้อ มะเร็งมันขยายขึ้น ขยายขึ้น ก็ก๋ายเป๋นปัญหา อย่างมะเร็งของคุณผู้หญิง มะเร็งเต้านมก็ดี มะเร็งปากมดลูกก็ดีนี่ ป้อจายเฮาก็จะเป๋นมะเร็ง มะเร็งต่อมลูกหมาก มะเร็งตับ มะเร็งในถุงน้ำดี หลายๆ มะเร็งอะ ศรัทธา ตี้เกิดขึ้น แม้กระทั่งมะเร็งผิวหนัง ก็ยังมีกั๋นเยอะปัจจุบันนี้ ขึ้นจื้อว่ามะเร็งก็เป๋นสิ่งตี้น่ากลัวแล้ว ศรัทธา เพราะว่ามันฮักษาหายยาก แต่บ่ได้หมายความว่าฮักษาบ่ได้ ฮักษาบ่หาย บางคนเปิ้นก็ฮักษาได้ ถ้าหากเฮาฮู้ก่อน ฮู้เฒ่า ฮู้ตัน แล้วก็หาวิธีจัดก๋านอย่างถูกวิธี ก็สามารถจะฮักษาได้เหมือนกั๋น ฉะนั้นศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาระมัดระวัง ระวังตั๋วของเฮาอยู่ตลอดเวลา หมั่นตรวจตราตรวจสอบร่างก๋ายของเฮาอยู่ตลอดเวลา สิมีอะหยังผิดปกติเกิดขึ้น เฮาฮู้เหียก่อนนี้ก็มีโอกาสตี้จะแก้ไขได้ทันท่วงที สิ่งสำคัญก็คือ ถ้าอายุเฮานักแล้ว สิ่งใด อาหารหรือว่าก๋านบริโภคอย่างใดก็แล้วแต่ อาหาร อากาศ อารมณ์ต่างๆ เนี่ย มีความผิดปกติอย่างใดอย่างนึ่ง ตี้เฮาทำหื้อเกิดโรคเกิดภัยในร่างก๋ายของเฮา ตี้เป๋นพฤติกรรมตี้เฮามักจะทำอยู่ตลอดในช่วงชีวิต ก๋านกิ๋นอาหารสุกๆ ดิบๆ ถ้าอายุเฮานักขึ้นแล้วเนี่ย ก๋านเผาผลาญมันบ่ดีเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สิ่งเหล่านั้นมันไปตกค้างในลำไส้ ไปอะหยังต่างๆ ก็ก๋ายเป๋นปัญหาได้เหมือนกั๋น ปัจจุบันอย่างว่าเนี่ย อย่างมะเร็งลำไส้นี่ไปผ่อเต๊อะเนาะ ถ้าใผบ่เกยไปตี้โรงพยาบาลตี้เปิ้นฮักษาเกี่ยวกับโรคหมู่นี้นะ ถ้าไปก็จะได้หัน อย่างตี้ไปโรงพยาบาลมหาราชก็ดี โรงตี้เปิ้นฮักษาเกี่ยวกับโรคลำไส้นี่นะ ศรัทธา เอา บางตี้บางแห่งนี่บ่มีเตียงจะนอนนะ ศรัทธาเหย ถ้าล้นออกมานอนตังนอกกั๋นนะ โอ้ ถามไปถามมาก็เกี่ยวกับลำไส้ เป๋นมะเร็งลำไส้ต้องผ่าตัดโน่นนั่นนี่ อันนี้ก็เกิดจากก๋านกิ๋น ก๋านบริโภคของคนเฮานั่นเอง ศรัทธา บ่ได้มาจากตี้อื่นทั้งสิ้น มันเกิดอยู่ในตั๋วเฮา เกิดจากพฤติกรรมของเฮาทั้งนั้น เมื่อเฮากึ๊ดว่า เออ สุขภาพร่างก๋ายนี้ควรเป๋นตี้ฮักของเฮา เฮาก็ควรจะดูแลเปิ้นหื้อดี ดูแลแล้วก็ดูแลเปิ้นหื้อดี เพื่อจะหื้อเปิ้นได้สร้างบุญสร้างกุศลนะ เปิ้นในตี้นี้ก็คือตั๋วเฮานั่นแหละ ถ้าร่างก๋ายดี สุขภาพเฮาดี เฮาก็สร้างบุญสร้างกุศลไปแหมเมินแหมนาน ถ้าร่างก๋ายเฮาบ่ดี สุขภาพเฮาบ่ดี มีชีวิตอยู่มันก็ม่วนบ่นั้นนะ ศรัทธา ไปไหนก็บ่ได้ โอ้ ต้องมาลำบากลำบน อยู่กับบ้านกับจอง ไปไหนก็บ่ได้ โรคภัยไข้เจ็บก็ โอ้ 3 วันดี 4 วันฮ้าย บางคนก็ว่าบ่ดีสักวันเนี่ย ตื่นขึ้นมาก็เจ็บก็ป่วยอยู่ตลอดเวลา ต้องกิ๋นยาวันละเป๋นกำ เป๋นกำอะ ก็เหนื่อย สุดท้ายโรคไตก็ถามหา กิ๋นยาเคมีนัก โรคไตก็ถามหาในตี้สุด ควรระมัดระวังอาหาร อากาศ อารมณ์ สิ่งเหล่านี้ ศรัทธา จะทำหื้อสุขภาพเฮาดีบ่ดี ก็อยู่ตี้อาหาร จะทำหื้อสุขภาพเฮาดีบ่ดี ก็อยู่ตี้อากาศ แล้วสำคัญตี้สุดนะ คนจะมีความสุขหรือบ่มีความสุขอยู่ตี้อารมณ์ของคน ถ้าอารมณ์ดีวันค่ำมีเรื่องหื้อต้องโขดต้องเคียด วันค่ำนี้มันจะเอาความสุขตี้ไหนมา ศรัทธา อารมณ์ของคนเฮานี้ต้องฮู้จักวางอารมณ์ อยู่กับอารมณ์ตี้มันดี จะไปอยู่ในสถานตี้อากาศก็บ่ดี อาหารก็บ่ดี อารมณ์ก็ซ้ำบ่ดีไปตวยแหมเนี่ย โอ้ เนาะ อารมณ์บ่ดีนี้เกิดจากสาเหตุของหลายๆ อย่าง หลายๆ ประก๋าน ศรัทธา บางคนตี้บ่มีความอดทนในชีวิตต่างๆ เกิด เอาง่ายๆ ว่าก๋านเดินต๋าเดินตางกา ก๋านประกอบอาชีพในประจ๋ำวันของเฮาเนี่ย ศรัทธาญาติโยม ย่อมมีความเกี่ยวพันกับคนอื่น บางครั้งถูกอารมณ์บ่ดี เจอ ก๋านอู้จ๋ากั๋นตี้บ่ปออกบ่ปอใจ๋กั๋น ถ้าเฮาเป๋นคนตี้บ่มีความอดทน ก็จะระเบิดอารมณ์ใส่กั๋นก้า อะหยังกั๋นก้าเนี่ย ศรัทธา ก็จะทำหื้ออารมณ์เฮาบ่ดี เปิ้นบอกว่าคนตี้อารมณ์ดีเป๋นคนตี้มองโลกในทางบวก ทางบวก บ่ว่าใผจะทำอะหยังหื้อ เฮาก็กึ๊ดบวกเข้าไว้ เออ ตื่นเจ๊ามาขับรถไปทำงาน โอ้ มีคนขับรถปาดหน้า แซงซ้ายขวา ซ้ายแซงขวาไป ปาดหน้าไป บีบแตรใส่ก้าหยังก้านี่ แสดงความบ่ปอใจ๋ โอ้ บางครั้งบางทีเฮาก็ต้องกึ๊ด โอ้ เปิ้นขวางโลก เฮาอาจจะขวางเปิ้นก้า เฮาขับรถบ่าเกะกะเปิ้นก้า เออ บ่เป๋นหยัง ขอโต้ษเน่อ ขอโต้ษในใจ๋ไป เออ อย่างอี้มันก็จะทำหื้อเฮาบ่เครียดนะ ศรัทธา แต่ถ้าเฮา โอ้ บีบแตรใส่กูก้า กูก็บีบใส่ กูก็ขับเร็วได้ สะวืดสะวัดใส่กั๋น ขับรถไล่ซับกั๋น เอาไปเอามา เกิดอุบัติเหตุตึงสองคน ได้รับบาดเจ็บตึงสองคน หรือเสียชีวิตตึงสองคน ก็เกยหันเกยมีมาแล้วเนาะ สิ่งเหล่านี้สำคัญนะ ก๋านใจ๊ชีวิตแต่ละวันแต่ละวัน โรคภัยไข้เจ็บมันจะเกิดจาก หนึ่ง อาหาร สอง อากาศ สาม อารมณ์ของเฮาเนี่ย ศรัทธา คนตี้มีความเครียด ความเครียดสะสมบ่อยๆ มีหลายโรคเกิดขึ้น โรคไมเกรนก็มาจากความเครียด โรคกระเพาะอาหารก็มาจากความเครียด โรคมะเร็งก็มาจากความเครียด ความดันสูงก็มาจากความเครียด หลายๆ โรคนะ เกิดจากความเครียด ฉะนั้นอยู่อย่างใดบ่หื้อเครียด ก็ต้องปฏิบัติ ทำจิตใจ๋หื้อมีจิตใจ๋กว้างขึ้น อย่าไปมองอะหยังตี้แคบ ทำไมต้องเป๋นอย่างอี้ ทำไมบ่เยียะอย่างอี้เนี่ย จะเอาทัศนะของตั๋วเก่าเป๋นหลัก ในก๋านตัดสินต่างๆ มันบ่ใจ้เนาะ ศรัทธาญาติโยม ทำไมบ่อย่างอั้น ทำไมบ่อย่างอี้ สุดท้ายจะไปเปลี่ยนแปลงคนทั้งโลก แต่ตั๋วเองบ่ยอมเปลี่ยนแปลง กึ๊ดอยู่อย่างอั้นก็เครียดอยู่อย่างอั้น แต่ถ้าเฮาว่า อ๋อ เฮาพยายามจะเข้าใจ๋ เฮาก็จะเข้าใจ๋ มันมีเหตุมีผลเนาะ ศรัทธาญาติโยม อย่างตี้เปิ้นบอกว่าบ่าน้อยๆ นั้นนะ ขึ้นรถไฟมากับป้อมัน ขึ้นไปบนรถไฟปุ๊บ โอ้ คนนั้นนั่งอ่านหนังสือพิมพ์อยู่ เอามือไปตบหัวเปิ้นว่า ศรัทธา ตบหัวเปิ้น คนตี้อ่านหนังสือพิมพ์ก็ตกใจ๋ แต่ว่าก็ เออ ละอ่อน จ้างมันเต๊อะ เออ สะกำมาตบหัวเปิ้นแหม ป้อมันก็นั่งอยู่ฮิมหั้น บ่ว่าหื้อลูกหื้อเต้า ตบหัวเปิ้นเถิงสามครั้ง คนตี้นั่งอ่านหนังสือพิมพ์ก็โมโห หันไปสุกสู่ป้อมัน คุณ อันนี้ลูกคุณว่าใจ้กา แม่นแล้วครับ จะได้บ่สอนลูกสอนเต้าพ่องนี่ โอ้ ลูกละอ่อนนี่ก้าวร้าวนี่ ตบหัวผมสามเตื้อแล้วนี่ คุณสอนลูกอย่างใดนี่ โอ้ บ่านั้นขอโทษครับ ขอโทษครับต้าน ขอโทษครับ ผม ลูกผมปกติบ่ใจ้เป๋นคนอย่างอี้ครับต้าน วันนี้พอดีเขาประสบความสูญเสียอย่างใหญ่หลวง ผมกับลูกไปโรงพยาบาลมาบ่าเดี่ยวนี้ครับ ภรรยาผมได้เสียชีวิตไป ลูกผมทำใจ๋บ่ได้ครับ ตี๋โพยตี๋พายมาจากปู๊น ต๋อนนี้ผมจะกลับไปเอาเอกสารอย่างต่างๆ ตี้บ้านไปบอกญาติปี้น้องก่อนครับ ผมขอโทษเน่อครับ ในสิ่งตี้ลูกผมทำไป โอ้ คนตี้โดนตบหัวนั้น เข้าใจ๋เลย ศรัทธาญาติโยม อาก๋านตี้เกิดขึ้นกับเด็กคนนั้น ก็เกิดกลับเป๋นความเมตต๋า โอ้ย ลูก เป๋นอย่างอี้กำ เป๋นอย่างเน่อลูกเน่อ กำนี้บ่ดีทำอย่างอี้เน่อลูกเน่อ ก็ได้อู้กับป้อจายคนนั้น ปลอบใจ๋ป้อจายคนนั้นว่า บ่เป๋นหยังเน่อคุณ สิ่งเหล่านี้มันเกิดขึ้นกับทุกๆ คน ก๋านสูญเสียบุคคลอันเป๋นตี้ฮักเป๋นเรื่องธรรมดา ขอหื้อทำใจ๋เน่อ คุณต้องก๋านความจ้วยเหลืออะหยังจากผมพ่องเนาะ ศรัทธา อันเนี้ยถ้าเฮา โอ้ อดทนเหียหน้อย อดทนเหียหน้อย และฮับฟังเหียหน้อย เฮาก็จะเข้าใจ๋บางสิ่งบางอย่างตี้ก็เกิดขึ้นนะ เกิดขึ้นนี้มันมีเหตุมีปัจจัยเนาะ เอาละ ศรัทธาญาติโยม แบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมาในชั่วโมงแรกนี้สัก 15 นาทีเนาะ ฟังจากตี้ไหนตังใดกั๋นพ่องเน่อ ศรัทธาญาติโยม อาตมาภาพพระมหาสมชาติ วันนี้มาจัดรายก๋านแตนครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ นื่องจากต้านอาจ๋ารย์ไปปฏิบัติหน้าตี้ตี้แม่แจ่มเนาะ เดินตางไปตี้แม่แจ่ม ไปวัดเหล่าป่าตาล วัดของต้านอาจ๋ารย์บดินทร์ ตี้วัดเหล่าป่าตาลเปิ้นมีกิจกรรมสำคัญตี้ต้องก๋านหื้อคณะสงฆ์ได้ไปแผ่บุญไปจ้วยเหลือก๋านงานในวันนี้ ได้เดินทางไปปุ้น ได้มอบหื้ออาตมาภาพได้จัดรายก๋านแตนในวันนี้ เอา เจริญปอนปี้แมว เจ้า เออ ต้านจัดอยู่ ต้านปกติก็ว่าอยู่วัด อยู่วัดเจ้า จัดรายก๋านอยู่ อ๋อ จ้ะ อุ้ย สุมาเต๊อะ สุมาเต๊อะ เจ้า เออ จัดแล้ว อ่ะ ศรัทธาญาติโยมเนาะ สามารถโทรเข้ามาได้ 0808844173 เอ้า ตางวัดฝายหิน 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 แม่ยายพรเนาะ ตางวัดฝายหิน ตางเจียงใหม่ เสียงดังฟังชัดก่อ สัญญาณไปตางปุ้นเป๋นอย่างใดพ่อง ปี้น้องตางเมืองฝาง เอา เมืองฝางมาก่อนแล้ว มาก่อนเจียงใหม่แล้ว เจริญปอน เจ้า สาธุ ปี้น้องเมืองฝาง เจ้า ได้กะ ได้จัดรายก๋านนึ่งเต๊อะ แตนต้านอาจ๋ารย์เปิ้นไปธุระแม่แจ่มปุ้นแม่เจ้า เจ้า เจ้า เจ้าละหายแซบ ปิด จะปิดวิทยุ อ๋อ ไปปิดวิทยุ ขวาโดนด่าแหมละอี้ เจ้า วันนี้ตางอันเมืองฝางส่งมาสองรายก๋านละ โยมแม่จงดี กับป้อหมออินทร์หนึ่งสัง แล้วก็โยมแม่หยังก่อเนี่ย แม่นิพา มูลเทียน พร้อมครอบครัวแหมหนึ่งสัง โอ้ เปิ้นอะ เมืองฝางนี่บ่ต่ำกว่าห้าสัง อี่แม่ก็ตวยกั๋นฮะก่า เออ จะไปจวนชมรม เออ ร่วมกั๋น จ้า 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 วันพูกนี้ได้เรื่องละ วันพูกนี้นะ โยมแม่จงดีเปิ้นจะส่งมาละ วันพูก เจ้า เจ้าแม่ จ้า เจ้า สาธุ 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 เจ้า เน่อ สาธุแม่ เอามาแล้ว กำลังใจจากยอดดอย ท่านอาจารย์กฤษ พุทธอุทยานเชียงใหม่ รับสายแล้วครับท่านอาจารย์ หายจ้อยไปเลย ใครเป็นผู้หญิงอะ โยมแม่ โยมแม่ โยมแม่อะไรนะ เดี๋ยว โยมแม่ โยมแม่จันทร์ศรีสุขา จันทร์ศรีสุขา อาจารย์พูดดีเนาะ ครับ ท่านอาจารย์ อากาศยังไงไม่รู้อาจารย์ เออ อากาศร้อนๆ อบๆ เนาะ ฝนจะตกไหม ตี้อยู่ป่าเห้วเนี่ย ฟันขโมงเลย โอ้ สะ ป่าเห้วเนี่ย เออ ป่าเห้ว ฟันเยอะนะ ตี้แวะเขาก่อนนั่นนะ ใช่ ใช่ครับ โอ้ ครับ ครับ นี่ผมพูดอยู่ข้างในนะ โอ้ เหรอครับ ไม่รู้เป็น คงเหมือนกันนะ เออ ฟัน จ้ะ ขโมงเลย โอ้ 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 เมื่อจะจุดกันนะอาจารย์ สาธุครับอาจารย์ อาจารย์ครับ เจริญปอน ศรีอินทร์แก้ว เอ้า รายงานตัว เพิ่มเติมเจ้า อ่านตั้งแต่เจ๊ามาเลย อ่านแต่เจ๊าว่าบึ้นแลงก็อ่านหื้อเขา เขาไปจะฟัง เขาไปเยียะก๋าน อ๋อ อ่าน ต้องอ่านเตื้อ เพิ่มเติมก้อยว่าแลง อ้าว เจ้า เพิ่มเติมซอง แม่อำพร เทพรหมวงศ์ 100 บาทเจ้า เจ้า และแม่บัวพัด บ่ฮู้จักนามสกุล แม่บัวพัด บ้านกล้วยหลวงเจ้า 100 บาท เจ้า ยายโทรมา เจ้า เดี๋ยว บอกก็เดี๋ยวแต่ว่าสอนเนี่ยบ่ยัง แอมคำอ่านน่ะ แต่ตุ้ยมาหลายมานี่ ได้สองสามสังเบิ่งดูเนาะ เจ้า เนาะ สาธุ เจ้า สาธุ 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 เอกอะ กีฬา โอ้ มาฮอดนี่นี่เจ้า อาจารย์เจ้า เออ เออ เอ้า มีกิจ แม่ศรีนวล สุรินทวงศ์ ปิ้นหื้อป๋ายงามงาม โอ้ ดีกะ เด็กหญิงศรีนวล ถ่ายรูปมาหื้อผ่อยิมลูก ถ่ายรูปมาแล้วส่งฮอดตี้ไลน์หั่นนะเจ้า เออ สาธุ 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 สาธุเจ้า เจริญปอน เจริญปอน คนอยู่ดีสบาย สบาย นอนอยู่ปื้นบ้านหั้น หลับวันค่ำ วันค่ำ นอนฟังลุย วันค่ำ วันค่ ำ วันนี้เจ็บหัวก่อเจ้า เออ วันนี้มันเป๋นหยัง ตั้งกาแฟเต็มตี้ ติดกาแฟแล้ว เออ อัดกาแฟเต็มตี้ไปแล้ว ลามได้นั่นนั่น เออ น่ะ เป๋นธาตุกาแฟไปละ ก็น้อยติดกาแฟ เออ เจ้า เออ อากาศฮ้อนนะ วันนี้ฮ้อนก่อตังปู๊นน่ะ ฮะ แดดกั๊ดแดดฮ้อนนะวันนี้ โอ้ ฮ้อนขนาด โอ้ อยู่ในห้อง โอ้ ข่อยตะ อ่ะ สาธุนะแม่นะ บุญรักษา ขอบคุณ เจ้า ขอบคุณ ครับ เจริญปอนแม่ยายพร ร่องวัวแดง ไม่มาไม่ได้เหรอ มาก็ง่อมหาแหละ มาก็ง่อมหาอะ ง่อมหายังมาหา วันนี้เดี๋ยวจะเอาตู้มัดติดตี้หั้น เออ เนี่ย เอาดงมัดติดอันแขนหั้นน่ะ บินมาเลย เอาบินหนักๆ น่ะ บินแผบๆๆ มา อิดก็ยัง ขอบคุณ เสียงดังฟังชัดดีกา เจ็บหัวหายแล้วเหรอ หายแล้ว ตะวาแล้วลูก ว่าหายแล้วก็ดี เดี๋ยว เป็นบุญนักอยู่บ่ อ้าว จ้า เออ ก่ะ สาธุ สาธุ ขอบคุณยายพรเน่อ เจ้า สาธุ อายุยืนเน่อ เออ อายุมั่นขวัญยืน ขอบคุณ ขอบคุณยายพร ก็อายุมั่นขวัญยืนเน่อ เอา โยมแม่มะลิวัลย์ พิเคราะห์งาน แม่อาย อ้าว อี่แม่โทรมาเลย 15:51 อยู่ มีเวลาแหมเล็กน้อยชั่วโมงแรกนี้ โทรมาได้เลยเน่อ ศรัทธาญาติโยม แม่ขจร ปินใจล่า อ้าว ปี้น้องห้วยเลียน ห้วยเลียน ห้วยเลียน สวัสดีเจ้า สวัสดีเจ้า อากาศเป๋นอย่างใด ห้วยเลียนนี่ฮ้อนก่อ โอ้ย ฮ้อนบ่ตับบ่แตก เออ ตับบ่จะแตก บางพ่องก็ว่าหัวบ่จะปูดนี่ โอ้ เนาะ ผ่อไปตางนอกมันตึงอันฮ้อนอินๆ แลๆ อย่างใดนี่ มันจะฝนตกกะใด หึ ว่าน่ะ ฝนก็บ่ตกเนาะ อย่ามาฮ้อนแต๊ เออ นั่นน่ะ ฮ้อนนะ เออ เนี่ย ความฮ้อนเนาะ โลกเฮามันฮ้อนขึ้นติ๊กๆ เนาะ เออ น่ะ อ่ะ จะขุดดิน เอ๊ะ ขุดอยู่ในดินมันจะเย็นกว่าอี่แม่จะขุดฮูน่ะ ซ้ำไห้กะ ฮะ ซ้ำไห้กะฮะ เอ๊ะ น่าจะเย็นนะ ขุดฮูอยู่นะ เออ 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 นี่ต๋ายแต๊เนาะ ถ้าอาก๋านบ่ดีขึ้น หื้อซื้ออันเอายานี่กิ๋นเด้อ เออ ยาหยัง ยาหยังก็ อันมังคุดไง อ๋อ พานาลินน่ะ โอ้ เออ เออ มันเป๋นหยังตะวาตี้เจ็บหัว เพราะว่าบ่กิ๋นกาแฟ เจ็บหัวแล้วกิ๋นยาอันนี้ไป กิ๋นยาอันหยังก็ พาลงพาราหยังก็ดีขึ้นนะแม่ เจ้า ขออภัย ขออภัย ฮับสายต่อไปก่อนเด้อ เจริญปอน โยมแม่มะลิวัลย์ เป๋นยังไงเมืองฝางฝนตกก่อ ฝนบ่ตก เออ แม่อายฝนบ่ตก ฮ้อนขนาด เต้า เปิดแอร์เลย เปิดแอร์ เปิดแอร์นอนฉ่ำเลยไป เข้า แม่ไปแอ่วมันเดี๋ยวนี้ ไปแอ่วไหน ไปแอ่วแต่บ้าน เออ เปื้อนบ้านหมู่บ้านคู่ โอ้ บ่ได้ส่งฮูปไปหื้อแม่ตั้มเดียวดู เออ ลืมส่งมาหื้อแม่น่ะ เออ เออ เดี๋ยวก่อน เดี๋ยวก่อน วันนี้ออกรายก๋านแล้ว เดี๋ยวส่งไป เมื่อคืนแม่โทรหา อันตุ๊ลุงดอยเนาะ โทรหาตุ๊ลุงดอย อัน แบบวันนั้น ก็ปะอันตุ๊ลุงฮู้อีหลง เออ ตุ๊ลุงก็ได้ยินจื้ออยู่นะอีหลงเปิ้นว่านะ แม่มะลิวัลย์พิเคราะห์งานนี่นะ เออ บ่ฮู้จักกำจ๋าสู้มหาสมชาติได้เนาะ ฮะ ไปแถวบ้านปู้นแล้ว โอ้ หลวงปู่ยังบ่ได้ไปเตื้อ หลวงปู่มาฮู้อีเนาะ มหาสมชาติเปิ้นมาฮู้อี ก๋านมหาสมชาติหมดเดี๋ยวนี้ไปครับ คุยนะ มาเน่ออีหลง เออ วัดอะหยังก่อ เออ วัดบรรพตนะก่ะ อี่แม่มาก่ะ อี่แม่อยู่ลำปางเนี่ย มานอนกับอันอาจ๋ารย์ตี้อันนี่เหีย ต้านด็อกเตอร์ตี้หัวข้อนี่ก็มานี่ก่ะ ราชภัฏอะ ก็น่ะก่ะ มัน เพราะว่าน้อง อันเนี้ย น้องตี้แฝดเนี่ย จะไปอันหมอนัดอย่า หมอนัดตี้ศรีพัฒน์ก็ตี้สวนดอกก็บ่ฮู้นะ วันตี้หยัง วันตี้ 7 อะเจ้า อ๋อ วันตี้ 7 สดมาเลย บ่ต้องปิ๊กฝัง ใก้ปี๋ใหม่เนี่ยแต๊ เออ นะก่ะ มา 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 ว่าแต่บ่ได้ปะกั๋นไปม่วนหยัง อี่ปี้ก็มาก่ะ ปี้ระพีพันธ์ต้องมาอยู่แล้ว อันนั้นบ่ได้ถามมันนะ จะมาบ่ไปบ่ฮู้นะ เออ เดี๋ยวจะต้องทวงก่อน อี่ปี้ถ้าบ่มานี่เดือดร้อน ถ้าแกไปก็ค่อยไปตวยอยู่ เจ้า เจ้า เดี๋ยวจะอู้กับแก เจ้า เจ้า สาธุ รักษา อีแม่ สุขภาพเน้อ เจ้า ขอบคุณ ขอบคุณ จ้ะ แม่มะลิวัลย์พิเคราะห์งานอยู่ แม่อาย แม่ศรีพันธ์ แม่โจ้สันทราย อ้าว แม่ศรีพันธ์คนสวย เพลงดอกบัวมาก็ได้บรรยากาศนะจ๊ะ เออ เพลงดอกบัว โห ลูกบ่าวมาแหมแล้วอีหล่ะ หึ มาอย่างใดนี่กะ เออ แม่ก็ชอบนะ ฟังม่วนดีนะ เออ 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 ซึ้งดี เออ ฟัง มันทำให้เอาแบบ จิตใจสงบมีความสุขอะ เออ น่ะ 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 ใช่เหรอ เออ อันต้องฟังลึกๆ นะ ใจ้ ใจ้ ฟังมันมีความหมายในตั๋วลูก เพลงนี้ ถ้าเป็นเพลง เป็นเพลงธรรมดา ฟังลึกๆ ก็เป็นธรรมะแหละ เออ ใจ้ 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 จ้ะ อารมณ์ดี เออ สาธุ ขอบคุณอีแม่นะ จ้ะ ขอให้เป็นพระเวสสันดรตลอดไปนะเจ้า สาธุ บุญฮักษาโยมแม่เจ้า เจริญปอน แม่บัวไหล แม่ไหลบัว ไหว้สาเจ้า เสียงมันอย่างนั้น ซ้อนกั๋นลูกๆ อะ เอ้อ มันลูกไหนมาซ้อนอะ หึ โอ้โห เอ้า เสียงมันซ้อนอะ ดักไปเป๋นกำเป๋นกำอะ โอ้ นั่น มันอย่างใดอะ ฮะ ดักไปเป๋นกำแล้ว ตะกี้แม่เลยโทรมาเนี่ย เออ แม่เลยโทรมา เออ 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 มันดักไปเป๋นกำแล้ว เสียงมันซ้อนขึ้นมาแล้ว เสียงก็ของท่านมหาหายไปอะนะ แล้วก็ดังมาแหมเนี่ย เป๋นได้บ่ฮู้แน่เนาะแม่เนาะ เออ เจ้า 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 สาธุ สาธุ แม่ก็ว่าอย่างใดเนี่ย ดักฟังก็เดี๋ยวว่า ซ่า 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 เออ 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 ก็เดี๋ยวว่า สถานีส่ง โอ้ บางเทื่ออันตี้ส่งตี้จากฝายหินไปอะ อาจจะมีปัญหา ตางเพศก็ เจ้า ไปจัดดีนะ มันก็หมุนไป เจ้า ของมันจัดดี เจ้า เออ สาธุนะอีแม่นะ ขอบคุณอีแม่เด้อ แจ้งผลก๋านฮับฟังมา เจ้า เจ้า สาธุ เจ้า บุญฮักษา ขอหื้ออีแม่อยู่ดีมีสุข แม่บัวไหล เจ้า แม่ยังนอนติดเตียง แม่ติดเตียงไปไหนบ่ได้แล้วเนอะ เออ ไปติดหื้อเจ๋น ลุกก่อน ลุกก่อน สาธุ เอ้า แม่ยายพรอย่างใดมารอบสองนี่ เดี๋ยวจะเคียนละ ใจ้ ว่าถามนี้ดีแล้วเหรอ อ๋อ ดีแล้วกะ ใจ้ เจ้ามาเป๋นหยังเหรอ เออ กะ อ๋อ แสดงว่าตี้อัน ตี้ป๋ายตางเนาะ ตี้วิทยุเนาะ อันนี้มันเป๋นอย่างนี้นั่นแหละ เออ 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 มีแจ้งผลก๋านฮับฟัง บ่เป๋นหยัง บ่เคียนละ บ่เคียนละ ยกเลิก ยกเลิก สาธุ ขอบคุณแม่ยายพรคนเก่งเด้อ เจ้า สาธุ บุญฮักษาแม่ยายคนเก่ง แม่ยายพร เอ้า ศรัทธาขออนุญาตพักสักครู่ ฟังเพลงรายก๋านสักครู่ก่อนเน้อ พักแป๊บนึ่ง รถคันหนึ่ง นี่หรือ คือปรางมาศ แม้เสื่อขาด เปรียบที่นอนอันอ่อนนุ่ม มีมุ้งห้อย ย้อยยาน ต่างม่านคลุม มีบาทอุ้ม เขกเข็ญ เป็นโรงครัว มีจีวร แทนเครื่องสงฆ์ อลงกต มีศีลพรต เป็นมงกุฎ ที่สวมหัว มีขันติ เป็นพระขัน มั่นกับตัว ความดีชั่ว คือราชการ งานนานา มีปัญญา เป็นอำมาตย์ ที่ปราดเปรื่อง มีสติ เป็นเครื่องที่ปรึกษา อาณาเขต โดยรอบขอบหนึ่งวา คือภาระของเรา ในยามมา เสียงจิ้งหรีดคือดนตรี ที่ขับกล่อมอยู่พรั่งพร้อม ข้างที่พระเคหา สุญญตาราชินี ศรีพารา อันว่าองค์ราชา คือตั๋วเรา คงสุขจริงสิ่งใด ไหนจะเปรียบ แม้จะเทียบกับใคร ไม่อายเขา คนสุขอื่นหมื่นแสน ไม่แม้นเรา คงเป็นเจ้าภาราครานี้ อ้าว ปบปะกั๋นชั่วโมงตี้สอง ธรรมะสวัสดี สวัสดี ยินดีต้อนฮับเข้าสู่รายก๋านสารธรรมยามบ่าย ทุกท่านทุกคนเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ผ่านไป 1 ชั่วโมง อู้กั๋นเถิงเรื่องความเจ็บ ความป่วย ความเมื่อย ความไข้ โรคภัยไข้เจ็บมีนานาต่างๆ หลายประก๋าน ไปโรงพยาบาลก็ไปฮู้ไปหันสะปะสะทา พ่องก็เป๋นต๋า พ่องก็เป๋นหู พ่องก็เป๋นจมูก พ่องก็เป๋นโรคเกี่ยวกับช่องปาก ลิ้น ฟันต่างๆ พ่องก็เป๋นเกี่ยวกับตังใน ลำไส้ ตับไตไส้พุงตังในปู๊น โอ้ บางคนเป๋นโรคเกี่ยวกับต๊องกับไส้อยู่ตังใน ผ่อบ่หัน แต่มันเจ็บ มันเจ็บ มันปวดเจ็บอยู่ข้างใน บางคนก็เป๋นโรคหัวใจ๋ บางคนก็เป๋นโรคสมองนะ ศรัทธา ถ้าไปโรงพยาบาลตึงไปปะขับไขว่เนาะ บางคนก็เป๋นตี้มือตี้เท้าเนี่ย ตี้พอจะหันได้ แต่เมื่อดูแล้วไปหันคนไข้คนเจ็บตังหลายแล้ว เออ มนุษย์ของเฮานี่ ก็ต้องประสบกับชะตากรรมด้วยกั๋นทั้งนั้น บ่ว่าเปิ้นบ่ว่าตั๋ว เออ เฮามาโดยโรคนั้นโดยโรคนี้ คนนั้นเปิ้นมาโดยโรคนี้โดยโรคนั้นต่างกั๋นไป โรคภัยไข้เจ็บสะปะสะเปด ศรัทธา ในช่วงตี้มีโรคระบาดโควิด-19 ซ้ำฮ้ายนะ ศรัทธา อี่ป้ออี่แม่ ไปมาหาสู่กั๋นก็ลำบาก ไปไหนถ้าบ่ได้ใส่แมสใส่หน้ากากก็เหมือนกับว่า โอ้ เปิ้นรังเกียจ บ่มีใผคบค้าสมาคมตวย ต้องไปใส่หน้ากากปิดหน้าใส่กั๋น ปิดหน้ากากใส่กั๋น สวมหน้ากากใส่กั๋น นั่นก็เพราะโรคต่างๆ มันเยอะเหลือเกิน โรคภัยไข้เจ็บนี้เป๋นเรื่องตี้เฮาเลือกบ่ได้ ศรัทธา อี่ป้ออี่แม่ เลือกบ่ได้ เหมือนกับอาหารก๋านกิ๋น อาหารนี่เฮายังเลือกว่าจะกิ๋นหยังนะ จะกิ๋นน้ำแบบไหน เย็นก็บ่เย็น จะน้ำอะไรก็แล้วแต่ เฮาอยากจะกิ๋น ชอบจะกิ๋นอันใด เฮาก็กิ๋นตี้เฮาชอบ ดื่มตี้เฮาชอบ เลือกได้ จะดื่มน้ำอะหยัง จะกิ๋นแบบใด แต่ว่าโรคภัยไข้เจ็บนี่ ความต๋ายอะหยังในชีวิตนี่บ่ใจ้เรื่องตี้เฮาจะเลือกได้ โรคภัยไข้เจ็บก็ดี ความต๋ายก็ดีนี่ เฮาบ่สามารถเลือกว่า เออ เฮาจะต๋ายโดยโรคนี้ เฮาจะต๋ายเพราะเหตุนี้นะ ศรัทธาญาติโยม เฮาจะต๋ายแบบนี้เลือกบ่ได้ โรคภัยไข้เจ็บเลือกบ่ได้ ความต๋ายเลือกบ่ได้ ถ้าเลือกได้ใผเนาะ อี่ป้ออี่แม่ตังหลายจะเลือกตี้จะเป๋นโรคตี้มันฮักษายาก ใผจะเลือกตี้จะเป๋นโรคตี้มันบ่มีตางฮักษา ทุกคนก็ถ้าเลือกได้ก็จะเลือกเอาโรคตี้มันบ่หนักบ่หนานะ แต่ถ้าเลือกได้แต๊ๆ ก็คือเลือกบ่เป๋นสักโรคอะ ศรัทธา แต่ชีวิตเฮา เฮาเลือกอย่างอั้นบ่ได้ อยู่ตี้เว้น เปิ้นว่าบุญทำกรรมแต่ง บุญทำกรรมแต่ง เฮาสร้างอะหยังมาอย่างใด เฮาบริโภคบ่ถูกบ่ต้องอย่างใด ก็เป๋นเหตุเป๋นปัจจัยตี้เฮาจะต้องมีโรคนั้นโรคนี้เข้ามาสู่ตั๋ว อย่างบางคนตี้เปิ้นดื่มนักๆ เนี่ย ดื่มจ๋นบ่มีเวลามีสติเลยเนี่ย ดื่มติ๊กๆ นะ แล้วก็อะหยังก็ เหล้าจาใดก็กิ๋นหมดอะ ศรัทธาญาติโยม ซึ่งอย่างว่านะ บ่าเดี่ยวเครื่องดื่มแอลกอฮอล์ ณ ปัจจุบันนี้ มีก๋านผสมสะปะสะเปดเปื้อจะหื้อมันรสมันกลั่นมันเด็ด แล้วก็สิ่งตี้ผสมเข้าไปนั้นบางที ส่วนใหญ่ก็คือเป๋นอันตรายต่อสุขภาพทั้งนั้น เหตุปัจจัยบ่ดีก็ทำนำโรคภัยตี้บ่ดีเข้าสู่ร่างกาย พอจะฮู้ตั๋วมาก็เอาบ่ได้แล้ว ศรัทธา บางคนว่ากั๋วมันหยังมะเร็งมะเริง กั๋วมันหยังเอดส์ ตั๋วมันบ่ใจ้เต้าจ๊างโลก พอเป๋นมาแล้วดับปิ้ง ศรัทธา นะ ต๋อนตี้มันเป๋นกำเตื้อนี่ โอ้ เก่งนักหนา บ่กั๋ว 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 แต่พอเป๋นมาแล้วสุดท้าย มีหยังก็เสี่ยงไปกับโรคภัยไข้เจ็บตี้ตั๋วเป๋นนะ บ่กั๋ว บ่กั๋ว สุดท้ายพอเป๋นมาปุ๊บ ก็ทำใจ๋บ่ได้กั๋นไปนักหนา สิ่งตี้ควรระวังก็คือก๋านมีชีวิตอยู่เนี่ยอย่างใดหื้อเฮาห่างไก๋จากโรคเนาะ ตะกี้อู้เถิงเรื่องอาหาร อากาศ อารมณ์ ศรัทธาญาติโยม คุณหมอพยาบาลต่างๆ เนี่ย เปิ้นฮักษาเฮาได้แต่เรื่องตางก๋าย ตางก๋ายก็เฮาเป๋นโรคหยังเปิ้นก็ฮักษาโรคนั้น แต่โรคบางอย่างบางชนิดนี่จะหื้อมันหายรวด หายรวดเร็วดังใจ๋นั้นมันเป๋นไปบ่ได้ โรคบางอย่างนี่เปิ้นบอกว่าบ่มีตางหายเนาะ ระยะยาว เป๋นโรคตี้บ่น่ากั๋ว แต่ว่าเป๋นแล้วเป๋นระยะยาวศรัทธา อย่างความดันนี่ โรคเบาหวานนี่ ถ้าเจอว่าเป๋นเบาหวานแล้วระยะยาวเลย ต้องกิ๋นยาตลอดชีพนะ ละยาบ่ได้ ความดันก็ได้ เบาหวานก็ได้ ละยาบ่ได้ จะต้องกิ๋นยาอย่างต่อเนื่อง เพราะถ้าทิ้งยาปุ๊บ โรคมันก็จะหนักขึ้น อาก๋านมันก็จะหนักขึ้นนะ จ๋ำเป๋นต้องกิ๋นต่อเนื่อง ทั้งๆ ตี้ฮู้ว่ากิ๋นยาแล้วมันจะมีผลกระทบต่อหยัง ก็จ๋ำเป๋นต้องกิ๋น นี่ อี่ป้ออี่แม่ตังหลาย หมอเปิ้นจะฮักษาคนไข้ได้ก็ตางร่างก๋ายเต้านั้น แต่ว่าใจ๋นั้น เฮาจะหื้อหมอฮักษาบ่ได้ ใจ๋นั้นเฮาจะต้องฮักษาด้วยตั๋วของเฮาเอง ธรรมโอสถของพระพุทธเจ้า คือสิ่งตี้จะมาฮักษาก๋ายของเฮา หมอฮักษาคนไข้ด้านร่างก๋าย คนไข้ต้องฮักษาจิตใจ๋ของตั๋วเอง ถ้าคนไข้บ่ฮักษาใจ๋ โรคก็หายจ๊า เพราะว่าก๋ำลังใจ๋เฮาบ่ดี เฮาบ่จ้วยตั๋วเอง เฮาบ่ดูแลตั๋วเอง ฉะนั้นต้องจ้วยเหลือตั๋วเอง คืออย่าตุ๊กข์เนาะ คืออย่าตุ๊กข์กับอันเรื่องตี้เกิดขึ้น อันนี้ โอ้ เนาะ เบรกกำเนาะศรัทธา จะเจริญปอนแม่จันดี เท้า เจ้า มะนี จัดรายก๋านอยู่ ฟังอยู่ก่อนี่ ฟังอยู่เจ้า โอ้ ว่าอย่างใด บ่มาแอ่ววัดกะสีกะ ช่วงนี้ตึงอิดพ่องเนาะ งานบ่ได้ยั้ง บ่ได้พักสักกะวัน อี่แม่เฮ้ย เดี๋ยวนี้พระอาจารย์อยู่ไหนอ๋อ อยู่วัดบรรพต นั่งจัดรายก๋านอยู่วัดบรรพตเนี่ย ละอ่อนมันไปปิดวิทยุแม่เหีย เอานั่น ส่งหลังอะโฮงเฮียนไปนี่ โอ้ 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 เขาก่ายตุ๊เจ้าน่ะกะ ละอ่อนธรรมดา อัน บ่จันออกไปหื้อแม่อันปุ้นตะไดแล้วบ่ ออกหลายบาทแล้ว ฮะ แม่จังเอาหื้อตะไดแล้วบ่ 300 แล้วก้า ว่าใค่หื้อมาแอ่วจัง เอาไว้หั้นก่อน ครบปันก่อน นี่ใส่ออมสินครบปันก่อนเด้อ ครบหมื่นก็ได้แล้ว ครบหมื่นก่อยไป อ้าว สาธุนะ กะเดี๋ยวอู้ก่อนกะ อู้ก่อนกะ เออ อู้ก่อนกะ ฟังเตี้ยกะ เนาะ สาธุ ใจ๋เย็นๆ ใจ๋เย็นๆ เย็นตึงเปิ้นตึงตั๋วนะ คนอื่นก็เย็นๆ ก่อน อี่แม่จะใจ๋ฮ้อน อย่าไปใจ๋ฮ้อน เดี๋ยวถ้าเปิ้นเปิดโอกาสหื้อโทรก่อยโทรเนาะ ศรัทธาญาติโยมตังหลาย ตะกี้ตี้ฮับสายแม่ โยมแม่ตะกี้นั้นนะ โยมแม่อัน โยมแม่หยังก่อ ฮะ โยมแม่หยัง โยมแม่จันดี แก้วเท้ามณีเนาะ โยมแม่จันดี เท้ามณี เพราะกึ๊ดว่าเปิ้นทำได้ฟังย้ายอ่ะ เปิ้นถึงโทรมา ถ้าฟังรายก๋านอยู่ฟั่งโทรมาเตี้ย เดี๋ยวก่อน ท้ายๆ ชั่วโมงหื้อเหลือสัก 10 นาทีก่อยโทรมาเนาะ ถ้าเฮาเป๋นโรคภัยไข้เจ็บต่างๆ สิ่งสำคัญเฮาต้องจ้วยคุณหมอ จ้วยคุณหมออย่างใดอาจ๋ารย์ ก็จ้วยคุณหมอฮักษาไข้เฮานะกะ ฮักษาโรคเฮา หมอฮักษาตางก๋าย เฮาก็ฮักษาตางใจ๋ จะไปพั่งมัน บางโรคภัยไข้เจ็บบางอย่างนี่มันบ่ใจ้ใจ๊เวลากำเดียวถึงหาย ต้องอาศัยเวลา ใจ๊เวลาอาจจะเป๋นเดือนเป๋นปี๋ หรือว่าหลายๆ ปี๋ ต้องกิ๋นยาต๋ามตี้หมอสั่ง กิ๋นหื้อถูกต้องตี้หมอสั่ง ถ้าเฮากิ๋นบ่ถูกต้องต๋ามตี้หมอสั่ง สุขภาพเฮามันก็จะดีบ่ได้ศรัทธา ฉะนั้นต้อง เรื่องหมู่นี้มันต้องจ้วยกั๋น หมอฮักษาร่างก๋าย เฮาก็ต้องฮักษาจิตใจ๋ของเฮาหื้อมันเป๋นปกติ ถ้ามันฮักษาถูกต้องถูกตางแล้ว สุดท้ายมันก็จะหายต๋ามระยะของมันเนาะ อย่าไปใจ๋ฮ้อน ถ้าบ่เถิงเวลามันก็บ่หาย ถ้ามันยัง เชื้อมันยังบ่ต๋ายเตื้อ ก๋านฮักษามันยังบ่ได้ตี้เตื้อ มันก็ยังบ่หายเตื้อ ก๋านฮักษาอย่างต่างๆ ศรัทธาญาติโยม อย่างโรคภัยไข้เจ็บตี้อยู่ในร่างก๋ายเนี่ย โอ้ กิ๋นยาเข้าไป กว่ามันจะไปสมาน กว่ามันจะไปทำหื้อเชื้อโรคต๋าย มันก็ต้องอาศัยเวลา บ่ใจ้ว่ากิ๋นไปกำเดียว โรคตี้มันระบาดกำเริบอยู่ตังในมันจะต๋ายลูเนาะ อย่างเปิ้นไปฉายแสงก้าของคนตี้เปิ้นเป๋นมะเร็งเนี่ย ก็บ่ใจ้สามารถจะฉายได้ครั้งเดียวจบ มันต้องฉายแสงหลายๆ ครั้ง ซ้ำแล้วซ้ำแล้วซ้ำอีก เชื้อนั้นมันถึงจะต๋าย ใจ๋เย็นๆ นะ ถ้าเฮาฮักษาใจ๋ไป คุณหมอฮักษาร่างก๋ายไป ถ้าสองอย่างประสานกั๋น จิตใจ๋ก็ดี ร่างก๋ายก็ดีขึ้น มันก็จะดีไปตวยกั๋น เฮาตังหลายเวลาเจ็บเป๋นหยังก็ต้องพิจารณาตวย อย่างบางคนเนี่ยเนาะ เออ อันจ๋ำเป๋นจะต้องนอนโรงพยาบาล เพราะว่าร่างก๋ายมันบ่ไหวแล้ว สู้บ่ไหวแล้วอี้นะ โรคมันรุมเร้า นอนอยู่โรงพยาบาลก็ต้องนอนไปตวย พิจารณาไปตวย ลมหายใจ๋เข้าออก พิจารณาร่างก๋ายสังขาร ร่างก๋ายนี้มันบ่ยั่งยืน มันบ่เที่ยง บ่คงทน บ่ถาวร มีอันเปลี่ยนไปเป๋นธรรมดา ในแง่ของธรรมะอย่างสบายใจ๋ เฮาพิจารณาไปเฮาก็สบายใจ๋ บ่เต้าเมินเต้าใด โรคมันก็จะหายได้ ถ้าเฮาบ่พิจารณาอย่างนี้ โอ้ กูมันเป๋นเวรเป๋นกรรมหยัง กูต้องมานอนโฮงพยาบาลนี่ เออ กูนี่เนาะ บ่าใดมันจะหายเนาะ บ่าใดมันจะหายเนาะ อี้นะ บ่าใดจะได้ออกโรงพยาบาลเนาะ บ่าใดจะได้ไปกิ๋นกับข้าวลำๆ ตี้บ้านเนาะ บ่าใดจะไปเล่นกับลูกกับหลานเนาะ เนี่ย ศรัทธา บ่ได้พิจารณา บ่ได้เฉยๆ บ่ได้พิจารณา กำหนดลมหายใจ๋เข้าออก พิจารณาหื้อหันตุ๊กข์ของความเจ็บ เออ เฮามัวแต่ประมาทอยู่ลู บ่าเดี่ยวเฮาเป๋นคนเจ็บคนป่วยคนไข้แล้ว เฮาเป๋นคนเจ็บคนป่วยคนไข้แล้ว ขอพิจารณาอย่างอี้ ถ้าพิจารณาอย่างอี้อย่างต่อเนื่อง อย่างต่อเนื่อง เป๋นระยะ เป๋นระยะ เป๋นระยะไป ศรัทธา สุดท้ายร่างก๋ายก็หาย จิตใจ๋ก็สบาย แม้แต่ร่างก๋ายบ่หายเนาะ เป๋นไข้เป๋นหยังอยู่ เป๋นโรคอยู่ โรคยังทำหื้อเฮาเป๋นคนไข้อยู่เนี่ย แต่ว่าจิตใจ๋เฮาสบายเนี่ย ก็เท่ากับว่าร่างก๋ายบ่มีผลกระทบหยังกับเรื่องของจิตใจ๋เลย เฮาอย่าไปวิตกกังวล อย่ากลัวต่อสิ่งตี้เกิดขึ้น หื้อนึกว่าอะหยังจะเกิดมันก็เกิด ขอหื้อมันเป๋นไปต๋ามเรื่องของมัน เฮาจะยอมมันนะ ยอมมันเหีย เรียกว่ายอม ยอมแพ้ต่อกฎของธรรมชาติ เมื่อเจ็บป่วยก็ต้องแพ้เขา แต่ก็ฮักษาไปต๋ามเรื่องต๋ามหน้าตี้ ต๋ามตี้คุณหมอเปิ้นสามารถฮักษาเฮาได้ เฮาฮักษาตั๋วเองได้ เฮามีหน้าตี้ฮักษาจิตใจ๋ของเฮา จิตใจ๋ของเฮา คนอื่นฮักษาหื้อบ่ได้ เฮาต้องฮักษาเอง หื้อมีความสงบใจ๋ มีความสบายใจ๋ อย่าหื้อเกิดความวิตกกังวลโดยปัญหาต่างๆ โรคภัยไข้เจ็บตี้เกิดขึ้นในร่างก๋ายนั้น ถ้าเฮาใจ๋ดี มีใจ๋สงบ มันก็หายไว แต่ถ้าใจ๋มีความวิตกกังวล มีความทุกข์ร้อนโดยอะหยังต่างๆ โรคมันก็จะหนักลงไป ยิ่งโรคบางอย่างเกี่ยวกับก๋ำลังใจ๋นี่ ศรัทธา มันเกี่ยวกับก๋ำลังใจ๋ตี้สุด เพราะฉะนั้น เฮาจะต้องมีก๋ำลังใจ๋ดีเพื่อต่อสู้กับสิ่งตี้เกิดขึ้นในชีวิตของเฮา จะทำหื้อเฮาสบายใจ๋ได้ เวลาเฮาเจ็บไข้ได้ป่วย มันก็มีประโยชน์นะ ศรัทธา บางคนว่า โห ประโยชน์อย่างใดอาจ๋ารย์ เจ็บไข้ได้ป่วยนี่ มีประโยชน์ตี้เฮาจะได้เฮียนฮู้เรื่องของธรรมชาติของชีวิต เวลาอื่นเฮาเฮียนบ่ได้หรอก เพราะบ่มีพยานปรากฏต่อหน้า บ่มีสิ่งใดหื้อเฮาศึกษา แต่เมื่อเฮานอนป่วยอยู่บนเตียง เฮาจะได้เฮียนฮู้ว่า อ๋อ ตี้แต๊แล้วความเจ็บป่วยนี่มันเป๋นจาใด มันเจ็บตรงไหน ต๋อนนี้เฮาเจ็บอย่างอี้ สภาพจิตใจ๋เฮาเป๋นอย่างใด เมื่อเกิดก๋านเจ็บป่วยเป๋นอย่างใด เออ แล้วเฮาฮู้สึกกั๋วต่อสิ่งเหล่านี้ กั๋วกาบ่กั๋ว กั๋วหรือไม่ ศรัทธา กั๋วต่อโรคภัยไข้เจ็บนี้หรือไม่ เฮาได้ฮู้จักก๋ำลังใจ๋ของเฮา เพราะว่าถ้าก๋ำลังใจ๋ของคนเฮานั้นมีอยู่ จะได้ฮู้ว่าเมื่อตกอยู่ในอันตรายนั้น เป๋นอย่างใด ถ้าบ่มีอันตรายก็บ่ฮู้นะ ศรัทธา ถ้าเสือมันบ่วิ่งมา เฮาก็บ่สะดุ้ง เฮาก็บ่กั๋ว เฮาก็หาวิธีป้องกั๋น ต่อเมื่อเสือมันวิ่งเข้ามา เฮาเถิงจะได้ฮู้ว่า อู้ เนี่ย เฮาจะต๋ายแล้วโลนี่ เฮาจะป้องกั๋นตั๋วอย่างใด เช่นเดียวกั๋น โรคภัยไข้เจ็บ ถ้ามันอยู่ในต๋นในตั๋ว มันวิ่งเข้ามาหาเฮาเป๋นอยู่นี้ เฮาก็จะได้เผชิญหน้ากับมัน เผชิญหน้ากับโรคภัยไข้เจ็บ เฮาจะทำตั๋วอย่างใด เหมือนกับเฮาได้สอบไล่ตั๋วเองว่าจาอั้นนะ ศรัทธา ได้สอบไล่ตั๋วเองว่าตี้เฮาเฮียนธรรมะ ปฏิบัติธรรมมาเป๋นเวลานานเป๋นปี๋ หรือว่าหลายๆ ปี๋เนี่ย สุดท้ายมันใจ๊ใดก็เฮาได้เข้าใจ๋ธรรมชาติของชีวิตว่า เออ มันต้องเจ็บแบบนี้ลูก เจ็บแล้วทำใจ๋ได้ก็บ่ได้ ป่วยแล้วทำใจ๋ได้ก็บ่ได้ เป๋นเครื่องทดสอบก๋ำลังใจ๋ว่าความเข้มแข็งเฮามีขนาดไหน มีความวิตก มีความหวาดกั๋วอะหยังพ่อง หรือมีอะหยังแทรกแซง เป๋นโรคแทรกซ้อนเข้ามาในจิตใจ๋ของเฮาพ่อง หรือมีอะหยังแทรกแซงเข้ามาในร่างก๋ายของเฮาพ่อง เมื่อเกิดอาก๋านเจ็บไข้ได้ป่วย มันดีตรงตี้จะได้พิจารณา จะได้ศึกษาเรื่องของชีวิตของเฮา ขณะตี้เฮานอนอยู่ เพราะว่าเวลาป่วยบ่ได้เยียะหยัง เขาหื้อนอนเฉยๆ หื้อรับประทานอาหารต๋ามตี้หมอสั่ง หื้อกิ๋นยาต๋ามตี้หมอหื้อกิ๋น ฉีดยาพ่อง เยียะอะหยังพ่อง เต้าตี้หมอเปิ้นจะอนุญาตได้ เฮาบ่ได้เยียะหยัง ก็ควรจะใจ๊เวลาในช่วงนี้พิจารณาชีวิตและร่างก๋ายของเฮา สภาพจิตใจ๋ของเฮา ดูว่า โอ้ เมื่อเป๋นไข้เจ็บไข้ได้ป่วยแล้ว จิตใจ๋ของเฮาเป๋นอย่างใดพ่องนะ ศรัทธาญาติโยม ถ้า โอ้ จิตใจ๋แย่ บ่าก่อนนี้บ่กั๋วแต๊ บ่าเดี่ยวพอเป๋นมากั๋วอย่างอั้นอย่างอี้ ต่อไปเฮาก็จะได้เตรียมตั๋ว บ่หื้อโรคอย่างอี้เกิดขึ้นแหม อีกประก๋านนึ่ง เฮายังจะฮู้ต่อไปว่า ถ้าเจ็บเป๋นเย็นอุ่นนี่ สิ่งตี้จะพิสูจน์ได้อีกเรื่องนึ่งนะ ศรัทธา เปิ้นว่า จะได้หันใจ๋ยามยากว่า เมื่อเฮาเจ็บป่วยนั้น มีญาติมิตรเปื้อนฝูงตังหลาย เปิ้นฮู้ข่าวเฮาแล้ว เปิ้นจะฮู้สึกอย่างใด เฮาเจ็บป่วยไข้อยู่นี่ นี่เขาจะฮู้สึกต่อเฮาอย่างใด มีความวิตกกังวลหรือไม่ หรือเอาใจ๋ใส่ต่อเฮาได้ขนาดไหน จ้วยเหลือเฮาเป๋นประก๋านต่างๆ ประก๋านใดพ่อง เฮาก็จะได้ฮู้ เปิ้นบอกว่า จะฮู้มีมิตรสหายก็ยามตี้เฮาตกทุกข์ได้ยาก เวลาเจ็บป่วยก็ถือว่าเป๋นช่วงเวลาตี้เฮาต้องก๋านก๋ำลังใจ๋ ช่วงเวลานั้นเนี่ย โอ้ ญาติมิตรปี้น้องตี้เกยว่าฮักกั๋น เปื้อนตี้ฮักกั๋นเนี่ย บางคนฮู้ว่าเฮาป่วย โอ้ บ่มีเวลาเน่อ บ่ได้ไปเน่อ ไปหั้นไปนี่อยู่เน่อ เอ๊ะ บ่ได้สนใจ๋ ต๋อนตี้เฮาอยู่ดีมีกิ๋นเนี่ย โอ้ เตียวเข้าเตียวออก มาหานะ ไปมาหาสู่ แต่เวลาเฮาตกอับลำบากมา เจ็บเป๋นเย็นอุ่น บ่มีเงิน บ่มีทองแล้ว เออ ผ่อเขาจะมาหาก็ หลายๆ คนนะ ศรัทธาญาติโยม ได้เปลี่ยนไป เปื้อนก็ดี ญาติมิตรก็ดีนี่ เวลาเฮาเจ็บเป๋นเย็นอุ่นก็จะสังเกตเห็นได้เถิงความเปลี่ยนแปลงนี้ แต่อย่างใดก็ต๋าม เฮาก็จะต้องเข้าใจ๋ว่าโลกธรรมมันก็เป๋นอย่างเอี้ยนะ บ่ใจ้ฮู้แล้วก็ไปโขดไปเกลียดเขา ฮู้แล้วเฮาจะได้ระมัดระวัง โอ้ ต่อไปคนนี้คบได้ คนนี้คบบ่ได้ ก็เลือกคบเอาคนตี้มีน้ำใสใจ๋จริงต่อเฮา เวลาเฮาเจ็บเป๋นเย็นอุ่น หยิบยื่นความจ้วยเหลือมาหื้อกับเฮา แนะนำโน่นนั่นนี่ เป๋นก๋ำลังใจ๋หื้อเฮา เออ อย่างอี้ก็คบหากั๋นต่อไปได้ เป๋นก๋านคัดกรองเปื้อน คัดกรองญาติ คัดกรองมิตรตังหลายตวยเหมือนกั๋น เวลาเฮาเจ็บป่วย สัจธรรมของชีวิตเกิด แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย ศรัทธา วันนี้ได้อู้เถิงเรื่องตั้งแต่วามาแล้ว อู้เถิงเรื่องก๋านเจ็บไข้ได้ป่วย ก๋านทำตั๋ว ก๋านตี้จะเตรียมตั๋วเวลาเจ็บเวลาป่วย ขณะเจ็บขณะป่วยนั้น ทำตั๋วอย่างใด ยังบ่เจ็บยังบ่ป่วยกำเตื้อ ควรจะเตรียมตั๋วอย่างใด ต้องเตรียมใจ๋ไว้ วันนึ่งเฮาต้องเจ็บแน่ เวลาเจ็บเวลาป่วยมาจะทำตั๋วอย่างใด จะอยู่แบบใด ควรจะจินตนาก๋ารไว้ ซ้อมตั๋วเก่าไว้ เหมือนนักกีฬาเนี่ย ศรัทธาญาติโยม ทำไมนักมวยจะต้องซ้อมตึงเข่า ตึงศอก ตึงเตะ ตึงป้องกั๋น ตึงนู่น ตึงนี่น่ะ มันบ่ฮู้ว่าเถิงเวลามาแล้วมันจะได้ใจ๊อะหยังพ่อง ต้องซ้อมเตรียมไว้หมดนะ คนเฮาก็เหมือนกั๋น เมื่อเฮาต้องแก่ ต้องเจ็บ ต้องต๋ายเป๋นธรรมดา เมื่อเฮาจะเจ็บ ต๋อนนี้ยังบ่เจ็บเตื้อ ก็ต้องเตรียมตั๋วกึ๊ดล่วงหน้าเอาไว้ แต่บ่ใจ้กึ๊ดแบบวิตกกังวลนะ กึ๊ดแบบว่าถ้าเกิดอะหยังขึ้น เฮาจะวางตั๋วอย่างใด จะทำตั๋วอย่างใด ปฏิบัติตั๋วอย่างใด เหมือนกับซ้อมเตรียมไว้ตลอดเวลา สำคัญตี้สุดก็คือโรคภัยไข้เจ็บต่างๆ ศรัทธาอี่ป้ออี่แม่ตังหลายมักจะเกิดคู่กั๋น ถ้าร่างก๋ายอ่อนแอ จิตใจ๋อ่อนแอ โรคก็เกิดขึ้นได้ง่าย ถ้าร่างก๋ายมันอ่อนแอ แต่จิตใจ๋เข้มแข็ง เกิดอะหยังขึ้น มันก็ยังพอประคับประคองกั๋นได้ ดูแลกั๋นไป เนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ได้อู้จ๋ากั๋นเรื่องสุขภาพพลานามัย มีหลายคนตี้อาตมาฮู้จัก มักคุ้นอยู่สนิทสนมกั๋น เป๋นห่วงเป๋นใยกั๋น อาตมาเป๋นหยังก็โทรมา ไปหาหมอเหียนา ไปหาหมอ ถ้าบ่มีตังค์เอาตี้แม่นี่ หลายคนเนาะ เออ ก็แสดงเถิงความมีน้ำจิตน้ำใจ๋ บางคนไปหาหมอ โอ้ ฝากสตางค์มา อาจ๋ารย์ นี่สตางค์อี่แม่ ฮอมตี้ไปหาหมอเน่อ โอ้ อี่แม่ ฮอมตวยก้าไปหาหมอ ฮอมก้าอาจ๋ารย์ นี่น่ะ บางคนเปิ้นก็ฮอม หันทราบข่าวว่าอาตมาไปหาหมอก็ฮอมก้ารถก้าน้ำมันอย่างต่างๆ เออ ก็เป๋นมิตรภาพตี้ดี เพราะฉะนั้นเมื่อมีศรัทธาญาติโยมบ่สบาย อาตมาก็อยากกระตุ้นเตือนผ่านสื่อตรงนี้ว่า จะไปนิ่งนอนใจ๋ จะไปขี้จิ๊ หาเงินมาทั้งชีวิต จะเก็บไว้เอาไปเยียะหยังล้ำเหลือ หาเงินมาก็ต้องดูแลตั๋วเองพ่อง จะไปกึ๊ดว่า โอ้ มันเป๋นหยังนักเล็กๆ น้อยๆ ศรัทธา ไอ้เล็กๆ น้อยๆ เนี่ย มันจะเป๋นบ่อเกิดแห่งโรคภัยไข้เจ็บตี้นักหนาในอนาคต คนโบราณเปิ้นตึงบอกนะ เสียน้อยเสียยาก เสียมากเสียง่าย ยอมเสียเอาต๋อนน้อยๆ นี้บ่ดีกว่ากา จะไปยากกับมันเนาะ ไปหาหมอ ไปตรวจ ไปดูเหีย มันเป๋นอะหยังแต๊ วินิจฉัยมา เออ เป๋นอย่างอั้นอย่างอี้ก็ได้ตัน ได้ฮักษาตัน หมอบ่าเดี่ยวนี้ก็อย่างว่านั้นน่ะ ศรัทธาญาติโยม บางเตื้อหมอตี้เปิ้นเฮียนเฉพาะสาขานั้นสาขานี้มา แต่พอมาทำหน้าตี้ เปิ้นหื้อฮู้ได้ไปทุกเรื่องเนี่ย ซึ่งบางเรื่องมันก็บ่ได้เฮียนละเอียดน่ะ มันก็เลยบ่ฮู้ว่าจะเยียะอย่างใดดี แต่ในเมื่อมีหน้าตี้วินิจฉัยตัดสินใจ๋ ก็ตัดสินใจ๋ถูกพ่องผิดพ่องว่ากั๋นไป ว่ากั๋นไปต๋ามนั้นน่ะ ศรัทธา เฮาตังหลายเฮามีสิทธิ์ตี้จะเลือกหมอเลือกคนฮักษาตี้เปิ้นพอจะไว้วางใจ๋ได้หน้อย อาจจะต้องใจ๊จ่ายสูงหน้อยนึ่ง แต่ถ้ามันปลอดภัย มันดีกว่า มันนี่กว่า มันก็ควรจะเลือกตางตี้มันจะปลอดภัยกว่าและดีกว่านั้นเน่อ ศรัทธา ก็ขอหื้อใผตี้เจ็บเป๋นเย็นอุ่นอยู่เนาะ ฮู้ตั๋วว่าจ๋ำเป๋นจะต้องไปหาหมดหาหมอ ไปดูแลตั๋วเองก็ไปเหียเน่อ จะไปหื้อตุ๊เจ้าได้เป๋นห่วงนัก ศรัทธาญาติโยม เอาละเนาะ ก็ขอขอบคุณกับศรัทธาญาติโยมตังหลายตี้ฮอมบุญมาอู้เถิงเรื่องก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ตี้จะมีในวันตี้ 8 เดือนเมษาเนาะ เป๋นประเพณีตี้เฮาทำสืบต่อกั๋นมา ครูบาอาจ๋ารย์เปิ้นทำสืบต่อกั๋นมาหลายปี๋แล้ว ศรัทธา มีพิธีรดน้ำดำหัวครูบาอาจ๋ารย์พระนักจัดรายก๋านคลื่นสีขาว อาตมาภาพได้มีโอกาสมาร่วมงานกับครูบาอาจ๋ารย์สามสี่ครั้งแล้วเนาะ ครั้ง มีตี้เจียงฮายเนาะ สามครั้งเนาะ ตี้ได้ร่วม สองครั้งไปแล้ว ครั้งนี้จะเป๋นครั้งตี้สาม ครั้งแรกตี้กะม่อนพระศรีสองเมือง ตี้เขตรอยต่อระหว่างเวียงป่าเป้า จังหวัดเจียงฮาย กับดอยสะเก็ด จังหวัดเจียงใหม่ เฮาไปทำกิจกรรมกั๋นตี้หั้น ก็เลยลวดเอาสถานตี้แห่งนั้น เป๋นสถานตี้ในก๋านปบปะรดน้ำดำหัวของครูบาอาจ๋ารย์คลื่นสีขาว ในปี๋นั้น โอ้ ก็มีศรัทธานาบุญ อี่ป้ออี่แม่เฒ่าแก่ตังหลาย และครูบาอาจ๋ารย์ มาร่วมกิจกรรมกั๋นนักหนาปะปาน เต๋มหม่อนเต๋มดอย ศรัทธา ป้อมมีตี้นั่งตี้เซากั๋น ปี๋ตี้ผ่านมาก็มาจัดกั๋นตี้ วัดเหล่ามณฑาทิพย์ ซึ่งปี๋ตี้ผ่านมานั้นเป๋นปี๋ตี้ครูบาอาจ๋ารย์คลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮาได้ระดมความจ้วยเหลือไปจ้วยศรัทธาปี้น้องบ้านเหล่าเป้า วัดเหล่ามณฑาทิพย์ ตี้ปรารถนาตี้อยากจะได้วัดวาอาราม ไว้ประกอบพิธีตางศาสนาประจ๋ำคุ้มประจ๋ำป๊อกหมู่บ้านเปิ้น จริงๆ แล้วเปิ้นก็มีวัดอยู่แล้ว วัดของวัดบ้านเหล่าเป้าก็มีวัดเหล่าเป้า แต่ว่ามันอยู่ฝั่งตรงข้ามของถนน ก๋านเดินต้าเดินตางบางเตื้อก็ลำบากเกิดอุบัติเหตุ เปิ้นเลยอยากจะได้อีกฟากฝั่งของถนน อีกตี้นึ่ง ก็ได้สร้างเป๋น ได้ซื้อตี้ดินเนาะ ได้ระดมความจ้วยเหลือซื้อตี้ดิน ตลอดเถิงได้ก่อร่างสร้างแป๋งเสนาสนะต่างๆ มีกุฏิ มีศาลาก๋านประเรียน ซื้อตี้ดินเพิ่มเติมแหม ก็เป๋นตี้บรมวลเรียบร้อย ปี๋ตี้ผ่านมา ได้ใจ๊ประโยชน์ในสถานตี้ศาลาก๋านประเรียนได้อย่างบริบูรณ์เต๋มตี้ ครูบาอาจ๋ารย์คลื่นสีขาวก็ไปกั๋นนัก ศรัทธาญาติโยมก็ไปกั๋นหลาย ปี้น้องบ้านเหล่าเป้าเหล่ามณฑาก็จ้วยกั๋นเตรียมก๋านเตรียมงานเป๋นเจ้าภาพสำรับสำรอง ปี๋นี้เนาะ ได้มาจัดตี้วัดบรรพตสถิต จังหวัดลำปาง เป๋นเจ้าภาพนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพได้รับมอบหมายจากครูบาอาจ๋ารย์คลื่นสีขาวเนาะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม และก็พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง โดยก๋านนำของท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี หื้อเป๋นผู้ตี้ดูแลกิจกรรมรดน้ำดำหัวในปี๋นี้ ก็ดูแลตั้งแต่ก๋านจัดสถานตี้ ในเรื่องของพิธีก๋านอะหยังต่างๆ ตี้จะทำในวันตี้ 8 นะ แล้วก็ดูแลในเรื่องของสำรับสำรองสังฆทานต่างๆ ตี้จะถวายต่อครูบาอาจ๋ารย์ในวันนั้น ก็จะได้เป๋นภาระธุระ ไปหาสำรับสำรองต่างๆ มา จัดสถานตี้ต่างๆ เพื่อจะรองรับครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยมตี้จะมาร่วมบุญกั๋นในวันตี้ 8 เดือนเมษา กิจกรรมในวันตี้ 8 เมษานั้นศรัทธาจะมีสองงาน งานนึ่งก็คืองานอายุวัฒนมงคลของอาจ๋ารย์พระมหานพดลสุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ผอ. วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดบรรพตสถิต จะมีอายุวัฒนมงคลครบรอบ 54 ปี๋ ในวันตี้ 8 เดือนเมษา อาตมาภาพกับครูบาอาจ๋ารย์ลูกศิษย์ลูกหาของท่านอาจ๋ารย์พระมหานพดลก็จะดูแลเรื่องพิธีสืบหุราจะต๋า สืบจะต๋าหลวงหื้อกับต้านอาจ๋ารย์ตี้วัดบรรพตสถิต ในช่วงของเวลาเจ๊าจะเป๋นพิธีสืบจะต๋าหลวงหื้ออาจ๋ารย์พระมหานพดลและศรัทธาญาติโยมตี้ได้มาร่วมงานร่วมบุญรดน้ำดำหัวครูบาอาจ๋ารย์ จากนั้นหลังจากฉันเพลเรียบร้อยแล้วก็ต่อด้วยกิจกรรมรดน้ำดำหัวประจ๋ำปี๋เลย รดน้ำดำหัวประจ๋ำปี๋ครูบาอาจ๋ารย์คลื่นสีขาว ซึ่งก็นิมนต์ตึงตี้จัดรายก๋านตวย ตี้อยู่เบื้องหลังตวย บ่ว่าจะเป๋นพระนักจัดรายก๋าน ครูบาอาจ๋ารย์ตี้สนับสนุนอยู่เบื้องหลัง เวลาทำกิจกรรมต่างๆ ก็มีหลายท่านหลายคน ตี้อยู่เบื้องหลัง ตี้ศรัทธาญาติโยมตังหลายบ่เกยได้ยินจื้อยินเสียง อย่างเช่น ท่านอาจ๋ารย์วันใหม่นี่ ตุ๊ปี้ ท่านอาจ๋ารย์เจริญเนาะ จากเมืองฝาง ท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน ตุ๊ปี้อ๋อย หมู่นี้อยู่เบื้องหลัง แต่ก็ถือว่าอยู่ในนามครอบครัวคลื่นสีขาว ก็จะนิมนต์เปิ้นมาร่วมหื้อศรัทธาได้รดน้ำดำหัวหมด แล้วก็พระสงฆ์เผยแผ่ของจังหวัดลำปางก็นิมนต์ทั้งหมด ตลอดเถิงอันครูบาอาจ๋ารย์ตี้จัดรายก๋านสถานีวิทยุ 106.50 เมกะเฮิรตซ์ตี้ลำปาง ก็จะนิมนต์เปิ้นมาร่วมในกิจกรรมรดน้ำดำหัวนี้ตวย ก็แจ้งหื้อศรัทธาญาติโยมได้รับทราบไปแล้วว่าอาตมาภาพได้เช็คว่าจะใจ๊สังฆ์ประมาณอยู่ 80 สังฆ์เนาะ 80 สังฆ์ ก็ต๋อนนี้ก๋ำหนดสังฆ์นึ่งก็หื้ออยู่ตี้ราคาปัจจัยเนาะ ตี้ถวายครูบาอาจ๋ารย์นั้น จะเป๋นเบื้องต้นเนาะ เบื้องต้นไว้ก่อนว่า 1,000 สังฆ์ชุดละ 1,000 ส่วนของตี้จะใส่ในสังฆ์ สังฆ์นั้นก็จะเป๋นเข่งใหญ่ๆ ศรัทธาญาติโยมปี้น้องมีผลหมากรากไม้ มีอาหารก๋านกิ๋นอะหยังต่างๆ ตี้จะมาถวายครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ บ่ต้องเอาซะเปาะของตั๋วเก่ามา เฮาเอามารวมกั๋นหั้นเลย เอาแต่วัสดุอุปกรณ์มาก็เอามาใส่ในเข่งในหยังตี้เปิ้นจัดไว้หื้อ ตลอดเถิงต้นสตางค์ก็จะจัดไว้หื้อกับครูบาอาจ๋ารย์ทุกชุดนะ จัดหื้อเรียบร้อยแล้ว เฮาก็จะได้นำถวายครูบาอาจ๋ารย์วันต๋อนตี้พิธีเสร็จก็รดน้ำดำหัวก็นำส่วนนั้นถวายครูบาอาจ๋ารย์ อันนี้ก็ขอแจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบว่าต๋อนนี้มีศรัทธาเฒ่าแก่อี่ป้ออี่แม่เปิ้นฮับทราบว่าอาตมาภาพเป๋นผู้ประสานงาน เป๋นผู้ตี้ดำเนินก๋านในด้านนี้ ศรัทธาญาติโยมเปิ้นก็แจ้งความประสงค์มาขอร่วมบุญ ขอเป๋นเจ้าภาพ ขอเป๋นเจ้าภาพสังต่างๆ มา ซึ่งก็ได้อ่านไปแล้วพอสมควร ก็ขออ่านลืมแหม เพราะมันมีเยอะเต้าใดเตื้อต๋อนนี้นะ อ่านเป๋นตั๋วอย่างหื้อศรัทธาญาติโยมได้ฮับทราบว่ามีใผพ่องเปิ้นฮอมกั๋นลักษณะไหนพ่องเนาะ ตี้ฮอมมาแล้วนะ ก็มีแม่ทองเครือ ชัยคันธา พร้อมกับลูกหลาน ซึ่งมีนางสุรภา อำพันธ์ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กิรตาพันธ์กุล เป๋นเจ้าภาพหนึ่งชุด 1,000 บาท น้องคำสุข โยธิน พร้อมครอบครัว ปี้น้องบุญเกิด เป๋นเจ้าภาพหนึ่งชุด 1,000 บาท แม่คำ แต้มคม แม่ของอาตมาเนาะ พร้อมครอบครัว หนึ่งชุด 1,000 บาท แม่บัวเย็น จันทบ พร้อมครอบครัว ญาติปี้น้องบ้านศรีหมวดเก่า 1,000 บาท แม่ศรีสุรินทวงศ์ เขื่อนยาง เป๋นเจ้าภาพหนึ่งชุด 1,000 บาท แล้วก็แม่สมพร รัตนังนะ โยมสมพร รัตนัง เป๋นเจ้าภาพหนึ่งชุด 1,000 บาท แม่สิริ เขียวคำ บ้านหนองหัวงอก หนึ่งสัง 1,000 บาท แม่บุญนาค ชัยธนุ ประตู๋ม้า หนึ่งสัง พร้อมกับลูกหลาน 1,000 บาท ป้อหนานแก้ว มูลตาจันทร์วงศ์ พร้อมภรรยาและลูกหลาน หนึ่งสัง 1,000 บาท แม่บัวเรียว ชัยอุด พร้อมคณะ มีแม่ถนอม นามวงศ์ แม่เหนี่ยว หมื่นคำฟั่น แม่ชวน ชมภูแก้ว แม่บัวลอย พงเทพ แม่สมพร ชัยเรือน แม่กาบคำ อุ่นเมือง ป้อยนต์ แม่แมว พรหมสาร ป้อทองสุข แม่ปราณี ศรีแก้ว ปงใต้ แม่บัวขี้ทะโป แม่แก้ว สิงห์แก้ว แม่เครือ วันตันตุ้ย มันทั้งหมดคนละ 100 บาท เป๋น 1,200 เนาะ ก็ได้สังป๋ายน้อยนะ แม่หม่อนเย็น ธรรมอุดมศรี หมวดเก่า หนึ่งสัง แม่ศรีนวล วงศ์ชมพู พร้อมครอบครัวญาติมิตรสหายเนาะ ก็มีหลายท่านตวยกั๋น แต่เจ๊าอี่แม่โทรบอกแล้ว ยังบ่ได้จดออกจากอันโทรศัพท์กำเตื้อเนาะ บ่าแลงจะ เดี๋ยวก็จะจดออกมา บ่าแลงประกาศหื้อโยมแม่ศรีนวลและญาติเปิ้นได้ฮับทราบอีกครั้งนึ่ง หนึ่งสัง แม่กาบแก้ว ศรีอินทร์แก้ว พร้อมคณะของเปิ้น นี่ก็จะประกาศบ่าแลงแหมกำ บ่ได้จดลงนี่กำเตื้อ หนึ่งสัง แม่ลำดวน ศรีดอนชัย หนึ่งสัง และก็แม่ครูมาลัย บ้านแม่ปุ้ม พร้อมกับคณะของเปิ้น มีป้อดาบ ทองหล่อ แม่นุช หาญฟ้าเลื่อน แม่คำปัน บุญธรรม แม่ไล บุญธรรม ป้อจันทร์ แม่หลาน ศรีชัย ป้อแก้ว แม่สายเมือง คำเมืองใจ๋ ป้อปั๊ด แม่แก้ว พุทธสอน แม่ชอน ศรีชัย แม่แก้ว ประกอบศิลป์ แม่พร สิทธา แม่บัว สุขสวัสดิ์ อันนี้ 10,100 นะ หนึ่งสังเนาะ แม่จันเรือนใส แม่จันเรือนใส หนึ่งสัง พร้อมกับแม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญ ทิมหว่างเนาะ แม่อำมาลานะ ก็ฮอมกั๋นมาตรงนี้ แม่อำพร แซ่บู แม่อุ๊ยอิน ชัยอุด คนละ 500 เป๋นหนึ่งสัง แม่ปาวลี อินสุวรรณ สองสัง 2,000 บาท แม่จงดี เชื้อกันทา ป้อหมออินทร เชื้อกันทา หนึ่งสัง 1,000 บาท แม่นิพา มูลเทียน หนึ่งสัง 1,000 บาท ก็ยังจะมีปี้น้องจากเมืองฝางแหมหลายท่านหลายคนเนาะ เป๋นเจ้าภาพตวยกั๋นตรงนี้ แม่น้อย อินยาศรี หนึ่งสัง แม่อำพร บุญหมื่น สันทราย ต๋อนนี้ฮอมมา 500 บาท กะเดี๋ยวก็จะมีเปื้อนฝูงเปิ้นฮอมมาเพิ่มแหม ก็จะได้จดรายหมายจื้อต่อไป เอ้า ศรัทธาญาติโยม ได้เวลาพอดิบพอดีตี้ศรัทธาจะได้โทรมาอู้มาจ๋ากั๋นเนาะ เปิดสายแล้ว 0808844173 0808844173 สำหรับศรัทธาญาติโยมตี้โทรมาต้นชั่วโมงเนาะ ตะกี้ก็ขอสุมาอภัยนะ อาตมา ถ้าฮับสายศรัทธามันก็อู้บ่จบอ่ะ เนาะ อู้ก่ำลังอู้อยู่ เปิ้นโทรมา เดี๋ยวคนนั้นก็โทร เดี๋ยวคนนี้ก็โทร ถ้าเฮาฮับสายติ๊กๆ คนตี้เปิ้นรอฟังสาระประโยชน์ก็จะบ่ได้ฟังอะหยัง มัวแต่กุ้มก็ฮับสาย อ้าว โทรมาได้แล้ว ต๋อนนี้อนุญาตนะ 0808844173 0808844173 เอา ว่างแล้วก็โทรมาได้เลยเนอะ โทรมาอู้มาจ๋า มาแจ้งผลการรับฟัง มาฝากฮ้ายฝากฮอมก็ได้เนาะ จะเป๋นสะพานบุญหื้อเนอะ 3516 นี้ โยมแม่จันเรือนใส เจ้า เรื่องนั้นอาหารกับอารมณ์นี่เฮาปรับปรุงได้กั๋นเนาะ เจ้าแม่ เรื่องอากาศนี่เฮาเยียะใดก็บ่ได้เนี่ย เออ ตึงวันนี้โต้หนักใจ๋เนาะ เรื่องอากาศนี่เนาะ นั่นน่ะ แต่เฮาควันพิษนี่นักหนาแต๊นาเอแม่ เออ เออ ขนาดอาหาร ไปวันสองวัน เออ ก็ไม่ ถ้าเลือกได้ ถ้ามีตังค์ ถ้าหน้านี้ไปอยู่ต่างประเทศเนาะแม่เนาะ ถึงของอากาศเลย เออ เลือกบ่ได้อะ ตึงวันนี้ เอา เป๋นไปต๋ามมันน่ะเนาะ นั่นน่ะจ้ะ เยียะใดมัน เยียะใดมันน่ะ บังคับบ่ได้ อาหารนี่เฮาบังคับได้ อารมณ์เฮาก็บังคับได้ อากาศนี่ยากนักแก อากาศนี่ยาก ท้องฟ้ากว้างใหญ่ไพศาลอย่างอี้เนาะ เจ้า ขอบคุณ ขอบคุณเน้อ อีแม่ ดีนะเจ้า สาธุ ไหว้สาเจ้า สาธุ แม่จันเรือนใส แม่บัวเย็นจันทบ นมัสการพระอาจารย์เจ้า เจ้า แล้วแต่เจ้าโทรไปก็บ่ฮับ บ่ฮับ บ่ได้ยิน จะถามว่า จะหื้อใผหยิบสวยใส่สังฆทาน อีแม่นะกะ ใจ้ ถ้าจะหื้อแม่หยิบมันต้อง 80 แล้วก็แม่ก็จะได้บอกหื้อเขา หื้อเขาเอามาฮอมกั๋น เออ ฮอมกั๋นกะ เออ อีแม่นั่นน่ะ เออ แล้วก็จัด แล้วไม้นั่นดู ไม้หยัง ไม้ตี้สืบจะต๋าดู ไม้สืบจะต๋าเอามาจากวังเหนือ แล้วก็อันนี้นะ เฮาจะเป๋นเจ้าภาพกล้วยสี่เคีย บ่าเป้าสี่เคีย อ้อยกับกล้วยสี่ต้น กล้วยสี่ต้น อ้อยสี่ก๋อ เออ เป้าสี่เคีย เออ ตี้แม่จะสั่งเขานี่ เขาจั่งเอามาขายนะ เจ้า กล้วยก็สี่เคีย เออ สี่ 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 เออ แล้ว เอ้ย หยังก็ ไอ้ใบสีหยังมันนั่นเปิ้นเอามาจากวังเหนือหมดนี่เนาะ ใบสี ใบสีนะ เออ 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 แล้วหม้อนึ่งไหข้าวหยังเปิ้นจะเตรียมมาหมดนะ ตี้ของสืบจะต๋าน่ะ เออ เฮาบ่ยุ่งนะ จะถามไว้ มันมาใก้ๆ มา เดี๋ยววันตี้ 5 ตี้ 6 เฮาก็จะนี่แล้ว แม่น้อยว่า ไอ้แม่มันต้องอันเนี้ย จ่อหน่อย เดี๋ยวน้องจะเอาไป เออ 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 เนาะ เจ้า เจ้า เออ เดี๋ยวแม่จะบอกเขา เขาจะหยิบมาฮอมกั๋นคน 20 อัน 20 อัน โอ้ นี่นะ ดีก่ะ ดีก่ะ เอา แล้วตี้ เออ แม่เนี่ยเนอะ เจ้า เจ้า จบข่าว เจ้า อ้าว ปี้น้องวันวังเจริญ โห วังเจริญได้ยินกะ หึ เจ้า วังเงินได้ยินกะ เอ้า บ่ตันนี่นี่ โอ้ วังเจริญ หลวงพ่อหายหน้าไปจัดเมินนะพระอาจารย์เนาะ ไปหายหยังอยู่เนี่ยกะ หน้าก็อยู่กับคอหัว เออ ไปอู้เจ้า แต่ว่าบ่ตันจะกำอะ โอ้ อันนี้แล้วบ้านจะมีงาน บ้านจะมีงานได้กะ ไปกะ เออ หลวงปู่ดอยข่าวหื้อตึงวันน่ะ เออ คนจะไปหลายพ่องเน่อ เตรียมตั๋วดีเน่อ แก๋งหยวกนัก ๆ เจ้า ไปไหน ไปไหนก่อ คน ตานศาลาบ้านวังเจริญนะก้า วังเจริญ เออ อันนี้วังเงิน โอ้ วังเงินก็ไปก็อัน เออ แม่แก้ววังเงินนะ แบบ อำเภอแม่สา จังหวัดลำปาง โอ้ นั่น ถ้าโทษ คนละตี้เลย เออ ฟังมัน เออ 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 แม่ฟังบุญญาวาสตลอดเลยว่า เออ เออ อันพระอาจารย์บางนี่ มาพ่องบ่มาพ่องแล้ว ติดธุระนักกั๋นเนาะ อ๋อ เจ้า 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 จ้า สาธุอีแม่นะ ฮับสายอื่นก่อนเน่อ โอ้ หลุดไปแล้ว เจ้า วัดบ้านโพธิ์ละเนี่ย เออ เจ้า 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 สาธุ สาธุ แม่แก้วบ้านวังเงินเนาะ เจ้า โอ้ สาธุ เออ นี่เป๋นวังเจริญ เดี๋ยวจะแก้ไขก่อน แม่แก้ว โอ้ แม่นวลยอดคำปัน แม่กาบแก้ว ศรีอินทร์แก้ว แม่คำปัน บุญทา แม่ปุ้มหลวง ไม่ได้รับสาย เอ้า โทรมาแหมใหม่อีแม่ ท่านอาจารย์กฤษ ชั่วโมงที่ 2 ชัดเจนไหมครับ ชัดเจนครับ อ๋อ ชัดเจน 104 ครับ อ๋อ 104 ชัดเจนเนาะ สาธุครับ ให้กำลังใจมาหา โอ้ สู้ๆ เน้อ ขอบคุณครับ ขอบคุณครับ ถวายความเคารพอย่างสูง ขอบคุณอาจารย์เนาะ ครับผม ขอบคุณมากๆ ครับ เรื่อยๆ หมดลมก็หมดเรื่องอาจารย์ จ้า สาธุ สาธุครับ เจริญปอน โยมแม่มี อะ แม่มี แม่มี รับ แม่มี แล้ว อันแม่มีฮับขันให้ขันเน้อ อ๋อ แม่มีฮับนึ่งสังเนาะ เจ้า เดี๋ยวก้อยโอนเงินกาตี้แม่จงดี เอาหื้อแม่ จงดี เจ้า เดี๋ยวจะหื้อแม่จงดีเอามา เดี๋ยวจะจดตวยแม่จงดีเนี่ย เจ้า สาธุแม่ อันสบายดีเนาะ สำบายดีอี่แม่ อ๋อ อันใค่หอมแล้วก็ อัน เจ้า เจ้า เจ้าแม่ แม่มีชัยพิญโญภาสพร้อมกับครอบครัวเนาะ นึ่งสัง สาธุแม่ กับแม่จงดีเขา ธรรมะจัดเตี้ย อู้ติ๊กๆ เนาะ สาธุแม่ ขอบคุณแม่เจ้า อู้ติ๊กๆ ธรรมะ โอ้ เข้าใจ๋ดี สาธุ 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 อ้าว แม่มีชัยพิญโญภาสเป๋นเจ้าภาพอีกนึ่งสัง เอ้า มาแล้ว มาแหม มาแหมนึ่งแหมเมาะหลายรอบแต๊ เปืองโทรศัพท์เขานักนี่เจ้า เอามา แม่ ทีละคนน่ะ แม่ใหม่ฮับปะละ เปิ้นจะอ่านพร้อมกั๋น เขาฟังอยู่มาค่ำปู้นนะอาจ๋ารย์เจ้า อันอี่แม่ เขียนดีๆ อะ ส่งไลน์มา เขียนนั้นใส่สมุดก็ถ่ายรูปส่งไลน์มาเน่อ โอ้ ว่าไปกำคนกำคน เดี๋ยวเต๊อะ ตี้ข้านอู้กั๋นหลายเตื้อแหละ อัน เขาจะได้ ตังค์นี่ไปวันตี้ 8 ปู้นบ่ ก็ว่าโอนเอา เอามา เอามา เอามาวันตี้ 8 ปู้น ใส่ซองมาเลย เจ้า เจ้า เอาอู้ เอาอู้ เอา สาธุ สาธุ คนอื่นบ่จะอู้เจ้า กั๋วโดนด่ากะ บ่ได้ด่า เนาะ โยมปี้แมวอยู่พิชัยเนาะ ฟังอยู่ก่อ โยมปี้แมวเปิ้นโทรมาบ่ได้ฮับสาย แม่ก้อมใจคำ โอ้ เมืองงาวปู้นนะ ศรัทธา เอ้า ผ่อเวลาเหลือเวลาอีก 5 นาที เอ้า ใผยังมีสายค้างอยู่ก็โทรมาเน่อ บ้านแม่ปุ้ม ตะกี้แม่ปัน แม่ปัน แม่คำปันบุญธรรม แม่คำปันบุญธรรม บ้านแม่ปุ้มหลวง แม่ปัน แม่คำปันบุญทาเนาะ บ้านแม่ปุ้มหลวงโทรมาตะกี้บ่ได้ฮับ อี่แม่โทรมาแหมใหม่ แม่แก้วบ้านวังเจริญนี่บ่ใจ้นะ เป๋นวังเงิน แม่แก้วบ้านวังเงิน แก้ไขหน่อย บ้านวังเงิน บ้านวังเงินกับวังเจริญนี่ วังเจริญอยู่วังเหนือ วันตี้ 4 ศรัทธาญาติโยมตังหลาย ปี้น้องตังลำปางของเฮาเน่อ ใผกึ๊ดใจ๋ได้ไล่ใจ๋ตัน อยากจะไปเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์ อยากจะไปร่วมบุญกับต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธี วัดบ้านเกิดของต้านอาจ๋ารย์ จะตานศาลาก๋านประเรียนเน่อ ศาลาก๋านประเรียนหลังใหญ่หลังใหม่ ของวัดวังเจริญเนาะ ซึ่งต้านอาจ๋ารย์ก็ได้ไปอุปถัมภ์จ้วยเหลือตวย ศรัทธาญาติโยม ต๋อนนี้มีโยมแม่เย็น แม่เย็นจันทบ แม่น้อยอินยาศรี กับคณะของเปิ้นได้นึ่งคันรถตู้ ของปี้น้องบ้านสันติภาพนึ่งคันรถตู้ แล้วก็ของอาตมา พร้อมกับคณะปี้น้องจากวัดบุญ บ้านบุญเกิดนึ่งคันรถตู้ เดี๋ยวจะจวนโยมแม่แก้ว โยมแม่แก้วบ้านอัน บ้านนาขวางนาฟานไปตวย ยังบ่ได้เอิ้นอี่แม่กำเตื้อเนาะ เดี๋ยวจะจวนเปิ้น วันพูกจะไปบิณฑบาตตี้บ้านห้วยฮีเนาะ ศรัทธา บ้านห้วยฮี โยมแม่หม่อนเตียมบุญฟู แม่หม่อนเตียมบุญฟูได้ฮอมมา 500 บาท 500 บาทคงจะเป๋นฮอมสังเนาะ ฮอมสัง 500 บาทนี่นะ เดี๋ยววันพูกก็ไปถามโยมแม่ แต่เจ๊านี่หลานน้อยเปิ้นโทรมา เปิ้นโอนมาแล้ว 500 บาท แม่หม่อนเตียมบุญฟู อ๋อ โยมน้องจำเนียน เจริญปอนละ อาจ๋ารย์ เจ้าละ เอาของป้อบุญทา ตังเด้อเจ้าเด้อ ป้อบุญทาแหละ ป้อบุญทากับแม่ โอ้ เออ เดี๋ยวก่อนเน่อ ปี้จดก่อน เจ้า ป้อบุญทา ธีรโพ หนึ่งสังค่ะ ป้อบุญทา ธี จำเนียนนี่ละ น้องนี่ละ ธีรโพกับจำเนียนเนาะ เจ้า น้องจำเนียน บ้านน้ำโท่ง บ้านน้ำโท่งเจ้า จำเนียน น้องนามสกุลหยังก่อ บุญทา กันทาทอง อ๋อ เจ้า กันทาทอง ทอง สองคนเป๋น เจ้า 1,000 บาทเนาะ หนึ่งสังจ้ะ เจ้า เจ้า วันตี้ 8 เนาะ น้องเอา เจ้า วันตี้ 8 ก่อยมาละ จ้ะ สาธุเน่อละ จ้ะ บ้านใหม่อยู่ม่วนก่อ อยู่ม่วนว่าอาจ๋ารย์ ไปแอ่วหาสักเตื้อก่อนบ้านใหม่ เจ้า สาธุละ เจ้า อยู่ดีมีสุข เจ้า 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 อาจจะหายไป สายหลุดไป แม่ซิม มุนีแก้ว แม่คำปัน บุญทา แม่ปุ้มหลวง อี่แม่โทรมาแหมใหม่ แม่คำปัน บุญทา ตะกี้แม่ซิม มุนีแก้ว โทรมา ฮับบ่ตัน ตุ๊ดๆ หลุดไปเลย ถ้าจะหมดเวลาเสียแล้วก้า ถ้าหมดเวลาก็โทรมาบ่ตันแล้ว โอ้ บ่ตันแล้วเน่อ พักสายไปเลย 0808844